สิงห์สอง พระสิงห์สามช่างงามสม พระเจ้าตันใจ๋ได้พรอุดม สวัสดีมงคลเลิศฟ้าปิ่นป่า เสียงจั๊กจั่นดังลั่นก้องทั่วท้องดงไพร เวียงกาหลงนี้ไซร้โบราณนานมา พุทธสถานวัดดอนจันทน์แห่งล้านนา เจิญแขกแก้วมาไหว้สา มิ่งมหาปารมีธรรม ร่วมสืบสานวัฒนธรรมล้านนางามล้ำ วัดดอนจันทน์น้อมนำ เผยแผ่พระพุทธศาสนา ดวงดอกไม้ไหว้สาพระรัตนตรัย ดุริยทิพย์เรืองไร้ในล้านนา พระเจ้าตันใจ๋ได้พรอุดม สวัสดีมงคลเลิศฟ้าปิ่นป่า เสียงจั๊กจั่นดังลั่นก้องทั่วท้องดงไพร เวียงกาหลงนี้ไซร้โบราณนานมา พุทธสถานวัดดอนจันทน์แห่งล้านนา เจิญแขกแก้วมาไหว้สา มิ่งมหาปารมีธรรม หัตถา วันทากราบน้อม ต่างดวงดอกส้อม มาทุกบุปผา ตั๋วข้าหม่อนน้อย กราบไหว้ทูลสา ไตรรัตนาสามดวงเก๊าเหง้า ไหว้เจ้าสังฆะ ครูบาอาจ๋ารย์ ต๋นกองวัดงาม สั่งสอนหม่อนข้า สั่งสอนหม่อนข้า ขอนอบน้อมในคุณพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณรัตนแก้วเจ้าตังสามประก๋าน อันเป๋นสรณะเป๋นตี้พึ่งแก่พุทธศาสนิกชน พุทธบริษัทตังหลาย ขอยอมือ 10 นิ้ว ถวายความเคารพ มายังครูบาอาจ๋ารย์ พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกต๋น ขอความสุขความเจริญในธรรม ขอจงมีแก่ศรัทธาญาติโยมสาธุชน พุทธศาสนิกชน ชาวพุทธเฮาทุกผู้ทุกท่าน ในโอกาสต่อไปนี้ ก็จะได้นำทุกท่านเข้าสู่รายการธรรมะ ของตางสถานีวิทยุกระจายเสียง แม่ขะจานโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ทดลองประกอบกิจการ ในประเภทกิจการทางธุรกิจ ออกอากาศ ณ อาคารเลขตี้ 103 หมู่ตี้ 6 บ้านสันมะนะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ลิงก์สัญญาณไปตี้ 98.75 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ และในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ในช่วงต๋อนเย็นวันนี้จะได้นำทุกท่าน ป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ศรัทธาญาติโยมตังหลาย ได้มาฟังธรรมะในช่วงรายการธรรมะบันเทิงใจ๋ ของตางสถานี ในเวลา 18 นาฬิกา 10 นาที จ๋นเถิงเวลา 2 ทุ่ม ทุกๆ วันจันทร์และวันอังคาร ก็จะได้น้อมนำธรรมะมาบรรยายหื้อศรัทธาญาติโยมได้ฮับฟัง และในโอกาสนี้ก็ได้ส่งสัญญาณลิงก์ไปยังสถานีต่างๆ และในก๋านจัดรายการผ่านตางไลฟ์สดตางเฟซบุ๊ก ฐิตาวุฒศิริภิกขุ และก็เพจรายการธรรมะบันเทิงใจ๋ ตี้ศรัทธาญาติโยมเฮาได้ติดต๋ามอยู่ ณ ขณะนี้ ในช่วงเย็น ทุกวันจันทร์วันอังคาร มาฟังธรรมะ เพื่อประดับข้อคิดคติธรรม เสริมความรู้ในทางพระพุทธศาสนา ประดับปัญญาบารมีกับต๋นกับตั๋วของเฮา ซึ่งก็ วันนี้ก็จัดตี้วัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย โดยต๋นตั๋วอาตมาภาพ พระครูปลัดณัฐพงษ์ ฐิตวุฒศิริ เจ้าอาวาสวัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ได้มาจัดรายการต๋ามปกติ ซึ่งในวันนี้ก็จะได้บรรยายธรรมะ และหื้อน้อมนำหัวข้อธรรมกับศรัทธาญาติโยม ก่อนอื่นนั้น ก็เป๋นสิ่งตี้พุทธศาสนิกชนเฮาได้ตื่นตั๋ว ซึ่งก็เป๋นช่วงของสัปดาห์วันสำคัญทางพระพุทธศาสนา ซึ่งแต่ละหน่วยงาน แต่องค์กร และทุกภาคส่วน ได้หื้อความสำคัญ นั่นก็คือ วันมาฆบูชา ซึ่งก็ใก้เข้ามาศรัทธาญาติโยมเฮา วันมาฆบูชา ซึ่งปี๋นี้ก็จะตรงกับวันตี้ 12 กุมภาพันธ์ 2568 ซึ่งก็ตรงกับวันขึ้น 15 ค่ำเดือน 3 ต๋ามปฏิทิน แต่ถ้าในปฏิทินล้านนาเฮา ก็ถือว่าเป๋นประเพณีห้าเป็งเนาะ ห้าเป็ง หรือเดือน 5 เดือน 5 เหนือเฮา ถ้าเป๋นปฏิทินก็ 15 ค่ำเดือน 3 เนี่ย ตี้ได้ร่ำเฮียนกั๋นมา ในต๋ำรับต๋ำราต่างๆ ก็เป๋นวันสำคัญ ในทางพระพุทธศาสนา ซึ่งมีความสำคัญจาใด ก็ถือว่ามีความสำคัญมากๆ ซึ่งวันสำคัญทางพระพุทธศาสนา บ่ว่าจะเป๋นวันวิสาขบูชา มาฆบูชา อาสาฬหบูชา เข้าวัสสา ออกพรรษา อันนี้เป๋นวันสำคัญตางพระพุทธศาสนาเฮา ญาติโยมศรัทธา เป๋นวันสำคัญวันนึ่ง มาฆบูชานั้น เป๋นวันตี้พระพุทธเจ้าแสดงโอวาทปาติโมกข์ หื้อแก่พระสงฆ์จ๋ำนวน 1,250 รูป ต๋ามตี้เฮาได้ยินมา ได้ฮ่ำได้เฮียน ได้ศึกษามา ซึ่งความสำคัญอยู่ตี้ว่า เป๋นวันตี้พระพุทธองค์ทรงแสดงธรรมะ แสดงเถิงโอวาท ก็คือคำสอน ซึ่งพระสงฆ์จ๋ำนวน 1,250 รูปนั้นน่ะ ก็มาฟังธรรม จริงๆ แล้วก็มีศาสนาอื่นน่ะ เช่น ในขณะนั้นก็ลัทธิหรือศาสนาเกิดขึ้นก่อนพระพุทธศาสนา ก็ได้แก่ศาสนาพราหมณ์ ก็มีหลายลัทธิด้วยกั๋น แตกแยกออกมา บ่ว่าจะเป๋นลัทธิปู๋จาไฟ ลัทธิทิคัมพร นุ่งลมห่มอากาศนะ อย่างผีป่วยเนี่ย ศรัทธา บางลัทธิก็ทรมานร่างก๋าย ยืนก็ยืนอยู่หั้นน่ะ ตะฮอดตั๋วต๋ายว่ะ พ่องก็ยกแขน พ่องยกแขนขึ้นฟ้า หวังว่าจะได้หื้อพระเจ้าได้หัน พระเจ้าของเปิ้นจะประทานพรหื้ออี้ลูก เพื่อไปเถิงปรมาตมัน ลัทธิต่างๆ ก็มีหลักปฏิบัติต่างกั๋น เช่น ชฎิลก็หมู่ปู๋จาไฟ อันนั้นก็เอาเหียแต๊เน่อ เนี่ย อย่างกับท้าวอุรุเวลกัสสปะ พญานาทีกัสสปะ เดิมทีก็เป๋นลัทธินี้มาก่อน ชฎิล ลัทธิปู๋จาไฟ ปู๋จาว่าด้วยความร้อน พระพุทธองค์ทรงแสดงธรรมเรื่องอาทิตตปริยายสูตรหื้อฟัง ว่าด้วยความร้อนจริงๆ คือร้อนจากไหน ร้อนจากแห่งความโลภโกรธหลง ร้อนจากอำนาจแห่งกิเลสตังหลาย เพื่อหาทางหลุดพ้นเป๋นพระอรหันต์อย่างแท้จริง ดังนั้นเขาตังหลายก็ได้เข้าใจ๋ดวงต๋าหันธรรม ล้มเลิกนะ พิธีเดิมๆ พิธีเดิมๆ ตี้ทำมานั้น เอาเครื่องบวชเครื่องหยังของพราหมณ์นั้นน่ะ ชฎิลน่ะ ลอยไปทวนกระแสน้ำ ได้ที่สุดก็เข้ามาบวชในสำนักพระพุทธเจ้าเฮา เป๋นพระสงฆ์ แล้วก็มีบริวารนักนะ แต่ละรูปละองค์นั่น บริวาร 500 พ่อง 300 พ่องนะ ก็เนี่ย ก็เป๋นตี้มาแห่ง 1,250 รูปเนี่ย ก็เป๋นส่วนนึ่งของพระสงฆ์ตี้อยู่ในวันสำคัญมาฆบูชานี่นะ กำว่าโอวาทก็คือคำสอน พระพุทธเจ้าได้สอนในเรื่องของโอวาทสามอย่าง เปิ้นฮ้องว่าหลักก๋านสาม วิธีก๋านหก อุดมก๋านสี่ ซึ่งก็ลัทธิต่างๆ นั่นน่ะ เปิ้นก็มีหลักปฏิบัติของเปิ้นเนาะ วันสำคัญห้าเป็งของเปิ้นนี่ เปิ้นก็ไปปู๋จาพระเจ้าเปิ้นหรอก ด้วยวิธีต่างๆ นานา อย่างพ่องก็ปู๋จาเทพองค์อื่นๆ เช่น ศิวาราตรีพ่อง ฮ้องรำทำเพลง ม่วนงันสันเล้า แห่ดนตรีปัดก้องกั๋นพ่อง ดนตรีของอินเดีย ก็เพื่อสรรเสริญพระเจ้าของเปิ้น พระสงฆ์เหล่านั้นตี้เข้ามาบวชในพระพุทธศาสนาเดิมก็เป๋นพราหมณ์นั่นแหละ ก็มารำนึกนึกกั๋นว่า เอ๊ะ แล้ววันสำคัญเนี่ย หันลัทธิอื่นเปิ้นปู๋จาสิ่งตี้เปิ้นเคารพ แล้วหมู่เฮาเดิมทีแต่ก่อนเฮาก็เป๋นพราหมณ์ เข้ามาสู่ในร่มเงาแห่งพระพุทธศาสนา ถือเอารัตนะตังสามเป๋นตี้เปิ้งแล้วเนี่ย เอ๊ะ เฮาจะไปเข้าเฝ้าพระพุทธเจ้า เพราะว่าสิ่งตี้เฮาเคารพเหนือเกล้าเหนือหัวสูงสุดเนี่ย พระพุทธ พระธรรม พระสงฆ์เนี่ย เฮาจะไปเข้าเฝ้าศาสดาของเฮากา ควรจะปฏิบัติอย่างอั้น ก็ต๋อนนี้เฮาได้มาสู่สำนักพระสมณโคดมแล้ว เนี่ยเปิ้นฮู้กั๋นอย่างอี้ ศรัทธาญาติโยม และพระสงฆ์เหล่านั้นก็เป๋นพระอรหันต์ตวย ซึ่งในวันจาตุรงคสันนิบาตเนี่ย ในวันมาฆบูชาเนี่ย ถือว่าเป๋นวันจาตุรงคสันนิบาต ซึ่งก็แปลว่าก๋านประชุมอันประกอบด้วยองค์สี่ประก๋าน แล้วก็ถือว่าเป๋นเหตุอัศจรรย์สี่ประก๋านตวย ก็บ่ใจ้เกิดขึ้นลอยๆ นะ อัศจรรย์ในตี้นี้เปิ้นมันมีเหตุ มีปัจจัย แล้วก็มีผล เหตุปัจจัยตี้พระสงฆ์จะได้จ๋ำนวน 1,250 รูปมาประชุมด้วยได้นัดหมาย เพราะพระอรหันต์เหล่านั้นล้วนเป๋นพระอรหันต์ขีณาสพ มีอภิญญาแปด นึ่งในอภิญญาแปดก็คือฮู้วาระ ฮู้จิตใจ๋ ฮู้ซึ้งในธรรมตวยนะ อันเนี้ยเป๋นเหตุตี้เปิ้นได้บ่ต้องนัดหมายอะ เปิ้นฮู้กั๋นอะ ก็คือประกอบด้วยองค์สี่ประก๋าน และอัศจรรย์สี่ประก๋าน ก็คือเป๋นวันเพ็ญขึ้น 15 ค่ำเดือน 3 หรือ 5 เป็งบ้านเฮาน่ะ เป๋นวันพระจันทร์เสวยมาฆฤกษ์เต๋มดวง พระสงฆ์เหล่านั้นก็มาประชุมจ๋ำนวน 1,250 รูปพร้อมกั๋น เพื่อหยัง ก็เพื่อสักการะพระพุทธเจ้า ก็ด้วยเหตุตี้อาตมาภาพส่วนนึ่งนั้นได้อธิบายไปละตะกี้ และพระสงฆ์ตี้มาประชุมทั้งหมดเป๋นพระอรหันต์ตวย หมด ปราศจากกิเลสแล้ว ได้อภิญญาหก อภิญญาหกคือหยัง หูทิพย์ ต๋าทิพย์ ฮู้ก๋านเคลื่อนเกิดของสัตว์ตังหลาย ฮู้อะหยัง แล้วก็นึ่งในหั้นก็คือฮู้จิตใจ๋อะ ฮู้จิตใจ๋ ฮู้จิตใจ๋คน ฮู้จิตใจ๋ซึ่งกั๋นและกั๋น ว่าควรจะทำอันใด ควรทำอันใด บ่ควรทำนะ ซึ่งก็เฮาได้เข้ามาสู่ร่มเงาพระพุทธศาสนาละ เฮาก็ไปเข้าเฝ้าศาสดาเฮาก่ะ เนี่ย เปิ้นฮู้กั๋นลอ พระสงฆ์อยู่คนตี้คนตาง เปิ้นฮู้วัน โอ้ วันพูกนี้จะ 15 ค่ำเดือน 3 ละลอ เดินตางมาหาพระพุทธเจ้า พุทธองค์เห็นว่าภิกษุตังหลายเดินทางมาพร้อมเพรียงกั๋น มาสู่ ณ ลานตี้ป่า ตี้เวฬุวัน ป่าไผ่เนาะ ก็ได้รับอุปสมบทจากพระพุทธเจ้าโดยตรงทั้งหมดนะ 1,250 รูป พระพุทธองค์ก็ทรงแสดงธรรมะโปรด ซึ่งก็เป๋นก๋านหื้อข้อคิด หื้อคำสอน หื้อโอวาท พระสงฆ์ทั้งหมดได้รับก๋านอุปสมบทจากพระพุทธเจ้าโดยตรง ก็คือโดยวิธีเอหิภิกขุอุปสัมปทา ก็คือแค่เปล่งวาจา สมัยนี้ก็เป๋นก๋านเข้าเถิงไตรสรณคมน์ โดยก๋านญัตติจตุตถกรรม พระสงฆ์ยกขึ้นมาเป๋นภิกษุ โดยประกอบพิธีในอุโบสถ บรรพชาอุปสมบท แต่สมัยพุทธกาล พุทธเจ้าทรงฮู้วาระจิต แค่ตรัสบ่กี่กำละ ฮู้ว่าวาระจิตนี่จะเข้าสู่ภาคกาสาวพัสตร์ละ แค่ตรัสเองเลยว่า มาเถิด จงมาเป๋นภิกษุ มาเถิด ธรรมอันเรากล่าวดีแล้ว เธอจงมาประพฤติพรหมจรรย์ เพื่อทำที่สุดแห่งกองทุกข์ทั้งสิ้น ตรัสแค่เปิ้นมาเอี้ยะ ศรัทธาญาติโยม มีพิธีตี้ตองอะหยังนัก ก็เข้าสู่ร่มเงาแห่งพระพุทธศาสนา ว่าวันเป๋นวันจาตุรงคสันนิบาต พระพุทธเจ้าหื้อโอวาทปาติโมกข์มีอยู่สามหลักก๋าน สามสี่หก สามสี่หก สามหลักก๋าน สี่อุดมการณ์ หกวิธีก๋าน สามหลักก๋านก็ได้แก่ก๋านบ่ทำบาป ก็คือเป๋นหัวใจ๋แห่งโอวาทปาติโมกข์ หัวใจ๋แห่งพระพุทธศาสนา ก็คือก๋านไม่ทำความชั่วทั้งปวง และก็ข้อสอง ก๋านทำความดีให้ถึงพร้อม ก็คือก๋านทำกุศลหื้อมันเกิดขึ้น สิ่งใดตี้เป๋นคุณงามความดี และสาม ก๋านทำจิตใจ๋ให้ผ่องใส ปราศจากกิเลสเครื่องเศร้าหมองใจ๋ ตัณหา ราคะต่างๆ โดยมีสี่อุดมการณ์ จะเข้าเถิงสามหลักก๋านนี้ก็ต้องมีความอดทน บ่ทำบาปตังหลายด้วยก๋าย ด้วยวาจา ด้วยใจ๋ และบ่ไปเบียดเบียน งดเว้นก๋านทำร้ายผู้อื่น นี่ข้อตี้สอง ข้อตี้สามคือ หื้อเกิดความสงบ สงบหยัง สงบเกิดจากก๋านสำรวมก๋ายวาจาใจ๋ของเฮานี่แหละ และสี่ ก๋านทำพระนิพพานให้แจ้ง ด้วยว่าด้วยก๋านดับทุกข์ หกวิธีก๋านน่ะ ก็ได้แก่ไม่ว่าร้าย ไม่ทำร้าย มีก๋านสำรวม สำรวมหยัง สำรวมอินทรีย์ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ต๋าก็ผ่อสิ่งตี้มันเป๋นประโยชน์ ไปสู่ในถิ่นตี้ดี สิ่งแวดล้อมตี้ดี ไปสู่สำนักหรือสถานตี้ตี้มีนักปราชญ์ ตี้จะก่อเกิดความเจริญก้าวหน้า ต๋า หูก็ฟังสิ่งตี้มันเป๋นประโยชน์ เป๋นสาระ อันใดตี้บ่ดีก็ระงับเหีย บ่เก็บมาคิด บ่เก็บมาใจ๊ และฮู้จักประมาณ ประมาณในก๋านกิ๋น ก๋านอยู่ ก๋านใช้ชีวิต ตะกี้นี้สำรวมคือสำรวมในต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ก๋านกิ๋น ก๋านอยู่นะ ฮักษาจิต ฮักษาใจ๋ สำรวมใจ๋ บ่เอาสิ่งตี้มันทำร้ายจิตใจ๋ของเฮา ฮู้จักก๋านปิดบ่หื้อสิ่งบ่ดีเข้ามาสู่จิตใจ๋ แล้วก็เปิดฮับเอาสิ่งตี้ดีๆ เข้ามา หมั่นดูอารมณ์ของเฮาตวย ว่าเฮาจะบริหารจัดก๋านกับความกึ๊ดความฮู้สึกของเฮาจาใด ณ ขณะนี้ความฮู้สึกนึกกึ๊ดของเฮาเป๋นจาใด มันมีราคะจริตกา จริตไปตางความกำหนัดนักกา ไปในตางกามคุณนักกา หรือว่าติดเรื่องของก๋านกิ๋นนักไปกา ก๋านใช้จ่ายฟุ่มเฟือยไปกา เนี่ยเรียกว่าความสำรวม จึงนำมาสู่แหมข้อนึ่งคือรู้จักประมาณ รู้จักประมาณ และอยู่ในสถานตี้ตี้สงัดเหมาะแก่ก๋านประพฤติธรรม ศึกษาหาความฮู้ และสุดท้ายคือฝึกหัดจิตใจ๋หื้อสงบ ว่าด้วยสามหลักการ สี่อุดมการณ์ หกวิธีก๋านนั่นเอง เป๋นเนื้อหาสาระใจ๋ความแห่งวันมาฆบูชาตี้จะมาเถิง และศรัทธาญาติโยมต่อมานั้น ปี๋นี้ เริ่มต้นปี๋บ่ใจ้มีแต่มาฆบูชาวันเดียว แต่ในความเชื่อของพระพุทธศาสนาของเฮา ในความเชื่อว่าเมื่อใดวันพระตรงกับ 15 ค่ำ ตรงกับวันปุ๊ดเมื่อใดน่ะ วันนั้นเป๋นคืนตักบาตรอุปคุต หรือประเพณีเป็งปุ๊ด โดยปี๋นี้เป็งปุ๊ดเริ่มต้นปี๋มา ศรัทธาญาติโยม คนเหนือเฮามีความเชื่อว่าได้ตักบาตรเป็งปุ๊ดนี่ ทำหื้อเกิดความเจริญก้าวหน้า สิ่งใดตี้ติดตี้ขัดนั้น จะระงับดับหาย มายแควนไปเนาะ อันใดตี้มันติดมันขัดต่างๆ และก่อเกิดความเจริญหื้อกับต๋นหื้อกับตั๋ว ดังนั้นคนเหนือเฮาหรือรวมไปเถิงตางพม่า ตางเปื้อนบ้านเฮาก็มีความเชื่อกั๋นมา ว่าเมื่อใดตี้เป็งปุ๊ดมาเถิง ก็คือวันพระตี้ตรงกับวันพุธ ขึ้น 15 ค่ำ พระอุปคุตเถระ ซึ่งเป๋นสาวกของพระพุทธองค์ ตี้อยู่ในสะดือทะเล ทรงอภิญญา มันจะขึ้นมารับบาตรครั้งนึ่ง อาจจะแถลงเป๋นสามเณรก็ได้ พระสงฆ์ต๋นเฒ่าต๋นแก่ก็ได้ เมื่อได้ทำบุญกับเปิ้น จากก๋านเป๋นยาจกก็ได้เป๋นคนมั่งคนมีขึ้นมา หรือสิ่งใดตี้ติดขัด ก็สามารถหาแก้ปัญหาหาตางออกได้ เป๋นผู้ตี้มีโภคทรัพย์ เหล่าเนี้ยศรัทธามีความเชื่อ ซึ่งเชื่อว่าถ้าใผได้ใส่บาตรกับพระตี้เปิ้นเข้านิโรธสมาบัติมาใหม่ๆ จะได้อานิสงส์ แม้แต่พระอินทร์หรือเตวดาตังหลาย ยังจะมาหลู่มนุษย์ใส่บาตรอุปคุต แต่เปิ้นฮู้ตันหรอก จะมาละแย่งบุญมนุษย์ก้าอี้นะ เพราะว่าอาหารตี้ใส่เนี่ยมันบ่ใจ้อันนี้แน่นอน มันบ่ใจ้อาหารตี้ในเมืองคนจะมี เพราะเปิ้นฮู้หรอก เป๋นพระอรหันต์ทรงอภิญญา ศรัทธา นะ แป๋งแถลงเป๋นยาจก เป๋นจาวบ้านมาใส่บาตรว่ะ ท่านจะมาแย่งบุญกับจากมนุษย์ก้าอี้นะ ดังนั้นพระอินทร์ก็บ่ได้ใส่สักกำ นะ อันเนี้ยก็มีความเชื่อกั๋น และเมื่อใดตี้จะมีงานปอยหลวง ปอยลาม จะอัญเจิญเปิ้นมาปกปักฮักษางาน เพราะว่าประวัติของพระอุปคุตเถระเนี่ย เป๋นผู้ทรงอภิญญา ปกป้องป้องกั๋นมารตังหลาย อันจะมากวนมาคุยงาน บ่หื้องานมีอุปสรรค ก็มีต๋ามความเชื่อนั้น เวลามีงานก็มักจะไปเจิญพระอุปคุตมาจากสะดือทะเล โดยพิธีประเพณีตี้เจื้อถือกั๋นนั้น จ๋นมาเป๋นจารีตธรรมเนียมแบบแผนในล้านนาของเฮาว่า มีงานเฉลิมฉลองวัดวาอาราม จะมีขึ้นวันนั้น ก่อนจะเถิงวันงานจะต้องไปอัญเจิญเปิ้นมาปกปักฮักษางาน จัดแป๋งเป๋นคล้ายๆ เรือนแก้วหื้อเปิ้นอยู่หน้าวิหาร ป้องกั๋นพญามาร ป้องกั๋นลม ป้องกั๋นเหตุเภทภัยต่างๆ บ่หื้อมันเกิดขึ้น โดยไปปากั๋นแห่แหนแต๊นแต๊ ไปงมเอาไปหินตี้แม่น้ำ สมมุติเอาว่าเป๋นพระอุปคุตนะ มาฮักษางาน ก็คือเจิญเอากุณเปิ้นนั่นน่ะ ก็เพื่อเป๋นกุศโลบายหรืออย่างนึ่ง คติธรรมอย่างนึ่ง เพื่อหื้อคนตังหลายได้ศึกษาหาประวัติของพระอุปคุต ตลอดเถิงว่าเหตุใดจะต้องมีก๋านเจิญอุปคุตขึ้นมา ซึ่งในประวัติของพระอุปคุตโดยย่อเนี่ย ก็คือพระอุปคุตปราบมารก็เกิดในสมัยพระเจ้าอโศกมหาราช หลังพระพุทธองค์ทรงเสด็จดับขันธปรินิพพานไป 200-300 กว่าปี๋เนี่ย ในสมัยพระเจ้าอโศก พระเจ้าอโศกแป๋งถ้า 84,000 องค์ ไขว่ชมพูทวีป หลังจากสังคายนาธรรมแล้วก็จะเฉลิมฉลอง 7 ปี๋ 7 เดือน 7 วัน 7 ยามนี่นะ ก็จะต้องหาภิกษุรูปใดรูปนึ่งมาประชุมสงฆ์กั๋น มาฮักษางานเนี่ยตั้ง 7 ปี๋ ก่อนเนี่ย 7 ปี๋ 7 เดือน 7 วัน จะเอาใผตี้มีความสามารถ โอ้ สงฆ์ตังหลายบ่กล้าตี้จะคอนเฟิร์มตั๋วเก่า บ่กล้าตี้จะนี่ โอ้ ภิกษุตี้ อย่างตี้เป๋นพระอรหันต์ก็บ่ใจ้ว่าจะแสดงฤทธิ์ได้หมด จะทรงอภิญญาได้ หูติ๊บต๋าติ๊บ แสดงฤทธิ์ได้อย่างเดียว บางเตื้อก็คือพระอรหันต์น่ะ บางประเภทเปิ้นก็คือหมดจากกิเลสหมดอะ ตี้เหมือนกั๋น สามารถ เมื่อเสด็จ เมื่อสิ้นบุญไปอะ ก็เสด็จดับขันธ์ปรินิพพาน ฉะนั้นแล้วก็จึงมีความสำคัญอย่างยิ่งตี้สงฆ์ตังหลายนั้นน่ะ ไปลงมติกั๋นว่าจะต้องไปนิมนต์พระเถระรูปนึ่ง มหาเถระรูปนึ่งอยู่สะดือทะเล ซึ่งเปิ้นมีความสันโดษ บ่คลุกคลีกับหมู่สงฆ์ หรือบ่คลุกคลีกับใผ ซึ่งก็เนรมิตเรือนแก้วอยู่ก๋างสะดือทะเล ก็ได้ไปอัญเจิญพระอุปคุตขึ้นมาเป๋นประธานในก๋านปกปักฮักษางาน แต่เหตุก๋ารณ์นั้นก็เกิดขึ้นจริงๆ ก็คือพญามารต๋นตี้จะพยายามกั้น กีดกั้นบ่หื้อพระพุทธองค์ทรงตรัสรู้น่ะ ในคืน 15 ค่ำเดือน 6 วันวิสาขบูชานั่นเอง พญามารนั้นเนี่ย เมื่อพ่ายแพ้ต่อพุทธคุณแล้วอะ ก็ขึ้นไปสู่สวรรค์ชั้นตี้ 6 อันเป๋นตี้สถิตของมาร ตี้จริงมารเนี่ยจะยังจะได้เป๋นพระพุทธเจ้า เพียงแต่ว่าบารมีเปิ้นยังสั่งสมบ่ครบ แต่อิจฉา อันเนี้ยกำว่ามารเข้าแทรก อิจฉาพระพุทธองค์ตี้บารมีเต็มเปี่ยมก่อน พยายามจะกีดกั๋นขวาง แต่ก็พ่ายแพ้ไปในตี้สุด แต่ในขณะนี้จะมาล่มพิธีเฉลิมฉลองของพระเจ้าอโศกมหาราช พระอุปคุตเองก็ใช้ฤทธิ์เนาะ ปราบมาร แล้วตี้จริงยาวนะศรัทธา จะอู้กั๋นในแหล่งนี้ก็คงบ่จบง่าย บ่จบง่าย ในประวัติอุปคุตก็ต้านตังหลายก็คงจะได้ยินได้ฟังมากั๋นบ่อยเหมือนกั๋นแล้ว เพียงแต่อาตมาภาพได้นำมาบอกกับศรัทธาว่า คืนมาฆบูชานี่นะ ก็ยังเป๋นประเพณีเป๋นกุ๊ดตวยตี้จะมาเถิงนี่ ก็มักจะมีก๋านทำบุญตักบาตรเนี่ย ก็นึกเถิงคุณของเปิ้นตวย ตี้จ้วยปกปักฮักษาพระพุทธศาสนา และมีคุณต่อก๋านเผยแผ่ หรืองานกิจกรรมใดๆ เฉลิมฉลองวัดวาอาราม ก็เจิญเปิ้นมาเป๋นองค์ประธานในงานฮักษาพิธี เพื่อป้องกั๋นมาร มารสุดท้ายก็พ่ายแพ้พระอุปคุต แล้วก็โดนทรมาน อุปคุตทรมาน ทรมานหลายประก๋าน บ่ว่าจะเนรมิตเอาผ้าประคตน่ะ เสกเป๋นหมาเน่านะ เอาก้องคอมัดติดภูเขาอะ โอ้ พญามารก็มานึกเนาะ น้อยอกต่ำใจ๋ว่า แม้แต่พระพุทธองค์ขณะนั้นน่ะ เฮาได้เสก ได้กั้น ได้กีดขวาง บ่หื้อเปิ้นได้บรรลุ บรรลุซึ่งอนุตตรสัมมาสัมโพธิญาณเป๋นพระพุทธเจ้า แต่พระพุทธองค์ยังบ่ได้ทรมานเฮาจะอี้ บ่เยียะกับเฮาเถิงขนาดนี้ เอาละ วาระจิตของพญามารเริ่มนึกเถิงคุณพระพุทธเจ้าแต่เล็กแต่น้อย นี่เป๋นกุศโลบายของพระอุปคุตเถระเนาะ มันก็ฟังอยู่นะ เปิ้นก็ผ่ออยู่นะ พญามารนะ ทีนี้ก็ แล้วพระลูกศิษย์ของพระพุทธองค์อะ จะใดบ่มาทรมานเฮาจะอี้ ได้ฮับความอับอาย เตวดา พญา พระอินทร์ พระพรหม ก็แก้บ่ได้อะ หมาเน่าก้องคอ อายไปเถิงสวรรค์อะ อายไปไหน ต๋อนไหนอะ บ่ฮู้กี่ภพกี่ภูมิอะ บ่สามารถมีใผแก้ได้สักคนอะ แหมปอมัดติดกับภูเขาตวยอะ เออ นึกเถิงพุทธคุณ เออ อันเฮาก็ ท้ายตี้สุด เฮาขอปรารถนาพุทธภูมิ น่ะ วาระจิตของพญามารเริ่มมีความสำนึกแล้วก็นึกเถิงพระรัตนตรัย นึกเถิงคุณของพระพุทธเจ้า น่ะ พญามารมีความกลับใจ๋ อุปคุตเถระก็เลยปล่อยเนาะ หื้อพญามาร ในขณะนั้นเองก็ว่า โอ้ เฮาใค่ หมู่เขาตังหลายนะ หมู่กษัตริย์ หมู่จาวบ้านก็อยากใค่หันว่าพระพุทธองค์มีรูปลักษณ์จาใด ขอพญามารเนรมิต พญามารเนรมิตแล้วนะ ก่อนเนรมิตเป๋นพระพุทธองค์นั้น ก็บอกว่าห้ามไหว้เด็ดขาด เดี๋ยวจะเป๋นบาปกับเฮาอยู่นะ แต่ ป้อกองเนรมิตปัตเต้าต๋ำราบุรุษ มหาบุรุษ 32 ประก๋านนี้กา ถูกตรงลักษณะ ลืมตั๋ว ตึงตุ๊เจ้า ตึงจาวบ้าน กษัตริย์ปากั๋นไหว้ โอ้ ขะใจ๋กลับร่างเดิมตันที ได้หันเป๋นปีติ เป๋นตี้ยินดี เขาไหว้คุณของพระพุทธเจ้า ก็ได้ไหว้พญามาร จากนั้นพญามารก็กลับไปสู่ตี้เดิม แล้วก็พยายามตี้จะบำเพ็ญเพียรบารมี เพื่อจะเป๋นพุทธเจ้าในองค์ต่อไปนะ เนี่ย อันนี้ก็เป๋นประวัติของก๋านตักบาตรอุปคุตนะ เตี้ยงคืนบ้านเฮาก็มักจะนิยมใส่บาตร โดยเฉพาะภาคเหนือของเฮาเนี่ยก็เป๋นไฮไลท์สำคัญเนาะ ปี๋ไหนก็มีเหียบ่กี่ครั้งนะ เริ่มต้นปี๋มานี่ก็เนี่ย คืนมาฆบูชาเนี่ย ตรงกับวันปุ๊ด ก็ถือว่าเป๋นก๋านตักบาตรอุปคุต วัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮายเฮานี่ ถ้าใผอยู่ใก้บ้านใก้เรือนเคียง บ่มีตี้ไปทำบุญตี้ไหนเนาะ ก็ขอเจิญจวนเน่อ วัดดอนจั่น ก็มาพร้อมกั๋น เวลาตี้ลานพระธาตุก็ประมาณเวลา 11 โมงเกิ่งของคืนวันตี้ 11 อะ แล้วก็เวลาเตี้ยงเมื่อใดนี่มันเป๋นวันใหม่แล้วเหรอ เตี้ยงคืนเลยไปเหียสัก 9 นาทีก็จะเริ่มตั้งสายกั๋นละ ตั้งแถว เอาบริเวณในวัดนี่แหละ ศรัทธา เฮาจะตักบาตรกั๋นตี้ในวัด อันนี้ก็เป๋นธรรมเนียมปฏิบัติของตี้วัดบ้านเฮา วัดดอนจั่น ศรัทธามาพร้อมกั๋น ถ้าจะเดินแบบหมู่บ้านนี่บางทีมันก็ เดือนห้าเนาะ หมาพ่องเห่างั่งงงงั่ง โอ้ กดบ้านนั้นบ้านนั้นก็จะใส่หลายซอกหลายซอย แหมปอเดี๋ยวแม่เจ้าจะทำบุญตักบาตรแหมละ โอ้ ศรัทธาบ่ได้หลับได้นอนละ ก็จึงนัดกั๋นมาตี้วัด ตักกั๋นตี้วัด ตักบาตร มาพร้อมกั๋นเวลา 11 โมง 11 โมงเกิ่ง พร้อมกั๋นตี้หน้าลานพระธาตุเจดีย์ชเวดากอง แล้วก็เวลาเตี้ยงคืน 9 นาทีก็จะเดินรับบิณฑบาต ก็จุดธูปจุดเตียนถวายปู๋จาอุปคุตใส่บาตรเปิ้นเหียก่อน ถ้ามาเถิงนี่นะ แล้วก็พระสงฆ์เฮาสามเณรก็ตั้งแถวกั๋น รับบาตรจากศรัทธาปั๋นปอนก็แยกย้ายกลับบ้าน เพราะต๋อนเจ๊าทุกวัดทุกวาเปิ้นก็จะมีก๋านเข้าวิหาร 6 โมงไป ศรัทธาก็มากั๋นละ มากั๋นวัด มากั๋นตี้วัด มาทำบุญตักบาตรกั๋น ใส่ข้าวบาตร ฟังตุ๊เจ้าสวดข้าวบาตร กรวดน้ำฮับปอนก็ปิ๊กบ้านใผบ้านมัน แม่แลงก็ก๋านสวดมนต์ทำวัตรเวียนเทียนกั๋นนะ ก็เจิญจวนเน่อ ศรัทธาญาติโยม ก็ฝากบอกบุญตวย ท่านใดตี้บ่ฮู้จะไปตางใด จะไปตี้ไหน ก็ขอเจิญวัดดอนจั่น นี่ก็เป๋นใจ๋ความสำคัญของวันมาฆบูชาวันนี้ ได้นำเกร็ดข้อคิดละกั๋นเนาะ มาฝากกับญาติโยม วันพูกนี้ก็จะได้เตสน์ธรรมเมือง ธรรมเมืองวันพูกก็จะเป๋นเรื่องหยัง ก็ตั้งอกตั้งใจ๋ฮับฟัง วันพูกนี้อาตมาภาพก็จะไปปอยหลวง ไปสวดเจริญพุทธมนต์ ก็จะหื้อสามเณรแสดงธรรมแตนเน่อ ศรัทธา พูกนี้ลูกเณรจะเตสน์ธรรมแตน ซึ่ง 1 ทุ่มนั้น วันพูกนี้ก็จะมีปอยหลวงของวัดศรีบุญโยงต้งม่าน ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า เจียงฮายเฮาเนี่ย วัดปี้วัดน้องกั๋นเนี่ย ก็อยู่ในเขตตำบลเดียวกั๋น ก็จะได้ไปร่วมพิธี เปิ้นจะมีสวดสมโภชในช่วงตอนค่ำ อาตมาภาพก็จะมอบหมายหื้อลูกเณรสองต๋น ก็คือสามเณรศิริราช หลวงโปธา กับสามเณรธีรพล มณีวรรณ เป๋นก๋านจัดรายก๋านในวันพรุ่งนี้แตนอาตมาภาพ ทั้งนั้นทั้งนี้เนาะ ศรัทธาก็ฝากติดต๋ามสามเณรเขาตวยเนาะ หื้อโอกาสเขาเนาะ หื้อโอกาสเขาได้แสดงธรรม หื้อโอกาส เพราะว่า สามเณโร อัปปะจัง นี่เนาะ สามเณรคือเหล่ากอแห่งสมณะ เหล่ากอสมณะอย่างใดก็เหมือนหน่อตี้จะแตกขึ้นเป๋นกิ่งเป๋นก้านในวันต่อๆ ไป หื้อร่มหื้อเงากับพระพุทธศาสนาเฮา ลูกพระลูกเณรเฮาบางทีก็เป๋นละอ่อนเนาะ อย่างกับบวชใหม่ๆ อาจจะมีความเป๋นละอ่อนน่ะ ศรัทธา บ่ว่าจะวัดใดตี้ไหนนะ แต่เฮาต้องเข้าใจ๋ตวยในความเป๋นธรรมชาติ ก็บ่ใจ้ใผตี้ไหน เป๋นลูกเป๋นหลานศรัทธาเนาะ แต่ก๋านหื้อโอกาสน่ะ เป๋นสิ่งตี้สำคัญ โอกาสหื้อเขาได้แสดงเวที ได้แสดงความฮู้ความสามารถ แรกๆ อาจจะผิดจะถูกไปพ่องนะ ก็หื้ออภัย อย่างแสดงธรรมกา อาจจะผิดพลาดไปพ่อง ก็หมั่นหัด หมั่นเฮียน หมั่นฮู้ไป ก็เกิดความชำนาญ เกิดก๋านฝึกฝนไป อู้เถิงในเรื่องของวันจาตุรงคสันนิบาต ต๋ามอาตมาภาพได้บรรยายไป ก็หมายเถิงเหตุก๋ารณ์สี่อย่างตี้เกิดขึ้นพร้อมๆ ในคราวตี้พระอรหันต์ขีณาสพ เป๋นพระอรหันต์ผู้มีอภิญญา ได้รับก๋านอุปสมบทแบบเอหิภิกขุอุปสัมปทา คือพระพุทธเจ้าทรงอุปสมบทด้วยพระองค์เอง ด้วยก๋านเปล่งวาจา จ๋ำนวน 1,250 รูปมารวมตั๋วกั๋น ต๋ามธรรมดาของคน บ่มีผู้ใดนัดหมาย ณ วัดเวฬุวันมหาวิหาร วัดแรกในพระพุทธศาสนา เดิมทีวัดนี้จื้อยาวนะ เวฬุวันกาลัน อะหยังนะ ก็คือวัดเวฬุวันคือสถานตี้หื้ออาหารกระรอกอะ เป๋นวัดแรก จาตุรงคสันนิบาตก็เป๋นเหตุก๋ารณ์สำคัญตี้เกิดขึ้นในวันเพ็ญเดือน 3 บ้านเฮาก็ 5 เป็ง วันมาฆบูชา คนไทยเฮาก็ฮับฮู้ ฮับฮู้กั๋น เป๋นวันพระวันศีล ทำบุญตักบาตร บ่ว่าจะหน่วยงานราชก๋านใดๆ ก็มีก๋านจัดขึ้นมา ในคราวตี้เถิงวันสำคัญ ก็นำสู่ก๋านเผยแผ่องค์ความฮู้ในเรื่องของหลักธรรมคำสอน หื้อเฮาได้ตื่นตั๋วเนาะ หื้อเฮาได้ตื่นตั๋ว ได้เข้าใจ๋ในวันสำคัญ และสามารถตี้ศึกษาเพิ่มเติมว่าคัมภีร์อรรถกถา ทีฆนิกาย หรือมหาปตานสูตร แหมอย่างนึ่ง หากจากก๋านศึกษาคัมภีร์ก็ทำหื้อฮู้จักเหตุก๋ารณ์ต่างๆ ตี้เกิดขึ้น เอ๊ะ เช่น มีกำถามว่า จะมานัดหมายกั๋นได้วะ บ่าเหลือบ้านเฮาเนี่ย อันเปิ้นฮ้องประชุมกั๋นนะ ป้อหลวงฮ้องประชุมวันพรุ่งนี้ กิ๋นข้าวน้ำข้าวงาย 8 โมงพร้อมกั๋นหอประชุมเน่อ มาหยอดหยอดย่อยย่อย พ่องมาแล้วไปหั้นไปนี่ เดี๋ยวปิ๊กมาเน่อ เออ เอี่ย ประชุม 100% จะมีเหียสัก 30% 40% บ่ากองแจกเบี้ย แจกของ ลงทะเบียนเนาะ กลุ่มเกษตรเนาะ เปิ้นจะมี หยัง เฮือนบำรุงหื้อเน่อ ท้องที่ ไฮ่ละปัน เอี่ย ปัดเต้า มา เจ้าหน้าตี้ย่ำเอาเอกสารมาตั้ง พรึบแล้ว ประกาศเครื่องวันพูก มาฮ่วมกั๋นพัฒนาเน่อ ถนนหนตาง พ่องก็กำแป๋งกำบก พ่องก็ก่ำลังไปเซาะนะ ป่อยมา เดี๋ยวก็อ้างลูกอ้างหลาน นั่นนั่นนั่นนี่ อีเอ้ย นั่นบ่อยู่ มีใผอยู่ตวย นั่นตวย ปาเฒ่า ประกาศแล้วประกาศแหมยังใดก็ได้ แล้วบ่ากอง 1,250 รูป จะมาได้หึ สมัยก่อนลำโพงก็บ่จะมีอี้นะ ซึ่งเปิ้นหื้อเกียรติกั๋นศรัทธา เหตุเนี่ย ความสงสัยก็ย่อมนำมาสู่ปัญญา คือก๋านคลายความสงสัยนั่นเองนะ บ่มีก๋านเคลือบแคลงใจ๋ บ่มีก๋านติดในธรรม ก็คือ ก็ไปวิเคราะห์ผ่อว่า พิจารณาผ่อว่า พระสงฆ์ 1,250 รูปอะ บ่ใจ้ตุ๊เจ้าต๋าเสีย ตุ๊เจ้าบ่ได้ บ่ได้ทั่วไปนี่ ใจ้ เป๋นเถิงพระอรหันต์นะศรัทธา พระเสขะ พระอเสขะ พระเสขะคือพระผู้ต้องศึกษาอยู่ นะ เฮาตังหลายเนี่ย ศึกษาอยู่ ฮ่ำเฮียนอยู่ ปฏิบัติอยู่ อันกิเลสนั้นมันก็มีพ่อง นักน้อยอยู่ตี้ตั๋วบุคคล อรหันต์ต่างหากตี้เปิ้นดับกิเลสได้ อันเนี้ยคือบ่ต้องศึกษา ขนาดพระอริยบุคคลตั้งแต่โสดา อนาคา สกิทา เปิ้นยังต้องศึกษาอยู่ ญาติโยม ลางพ่องก็ว่า โอ้ หันข่าวตุ๊เจ้าในทีวี เออ นี่นะ กิเลสอะหยังบวชอยู่ บวชมันมีกิเลส เอา มันก็มีกั๋นหมด มันบ่ใจ้พระอเสขะ เป๋นพระอรหันต์ เดินเหาะเหินเดินอากาศได้เหียเมื่อใด ก็คือยังต้องศึกษา พัฒนา ถ้าผิดก็ว่าไปต๋ามผิด อันใดตี้มันผิดนักผิดน้อย เปิ้นก็บอกเป๋นอาบัติแต่ละอย่างละอย่างแล้วเนาะ เนี่ย ศรัทธา มันเป๋นเพราะเหตุแบบนี้ ทีนี้ก็ พระอรหันต์เหล่านั้น บวชโดยพระพุทธองค์เอง อุปสมบทเอง พระเจ้าอุปสมบทโดยพระองค์เอง แล้วก็ทรงอภิญญา บ่ใจ้ว่าพระอรหันต์ก็มีหลายประเภท พระอรหันต์ทั่วไปตี้แสดงฤทธิ์บ่ได้ก็มี ก็คือพระอรหันต์ก็ดับกิเลสหมด ถ้า เข้าสู่พระนิพพานแน่นอน เป๋นพระอริยบุคคลอันประเสริฐ ลำดับสุดท้ายคือบ่ต้องศึกษา แต่ก็ยังต้องปฏิบัติธรรมอยู่เรื่อยๆ นะ บ่ใจ้ว่า โอ้ บรรลุอรหันต์แล้วมีหยังสักอย่าง ใจ้ คือเปิ้นก็จะมีวิธี มี เกยอันนี้มาก่อน เกยเป๋นศาสนาพราหมณ์มาก่อน ในเมื่อเฮามาบวชแล้วเนี่ย เฮามาอยู่ในสำนักแห่งพระสมณโคดม เฮาก็ต้องหาตี้พึ่งตี้เคารพสูงสุดของเฮาไปเข้าเฝ้า นะ เปิ้นฮู้กั๋นหรอก ด้วยความกตัญญูกตเวที ความฮักในครูบาอาจ๋ารย์ เปิ้นหื้อเกียรติซึ่งกั๋นและกั๋น ฮักในครูบาอาจ๋ารย์ของเปิ้น นะ อันเนี้ย บุคคลใดยึดเอาครูบาอาจ๋ารย์เป๋นหลักชัย ปฏิบัติต๋ามแนวทาง เคารพในก๋านศึกษา เคารพในคุณงามความดี มันตี้เป๋นกุศล คนคนนั้น บุคคลนั้นย่อมจะบ่มีวันไปสู่อบายภูมิ ย่อมมีความเจริญแน่นอน ก็มีความละเอียดของวันจตุรงคสันนิบาต มีความแตกต่างกั๋นพ่องเล็กน้อย ซึ่งอาจสอดคล้องกับอรรถกถา บางทีก็ในเรื่องของคัมภีร์ต่างๆ แต่ก็เป๋นธรรมเนียมในก๋านปฏิบัติของพุทธศาสนิกชนเฮา นะ ตี้เข้าใจ๋ในเหตุก๋ารณ์สำคัญของวันสำคัญตี้มาเถิง และโอวาทปาติโมกข์ ถือว่าเป๋นหัวใจ๋ของธรรมะ ของกำสอนของพระพุทธศาสนา โดยพระสัมมาสัมพุทธเจ้าทรงประทานหื้อเป๋นแนวทางในก๋านเผยแพร่พระพุทธศาสนา กับเหล่าพระสาวกผู้ได้อภิญญาหก จำนวน 1,250 รูป มาประชุมกั๋นโดยบ่ได้นัดหมาย ณ เวฬุวันมหาวิหาร ในวันขึ้น 15 ค่ำเดือน 3 ชาวพุทธคนไทยเฮาก็จึงถือวันมาฆบูชานี้เป๋นวันสำคัญ หน่วยงานราชก๋านต่างๆ เปิ้นก็มีก๋านจัดกิจกรรมต่างๆ มีก๋านตื่นตั๋วในก๋านจัดงานเผยแผ่หลักปฏิบัติ เผยแผ่ธรรมะ ประชาสัมพันธ์ เปื้อหื้อศาสนิกชนได้ไปร่วมกั๋นทำบุญและปฏิบัติเป๋นพุทธบูชาต๋ามแนวทางในแต่ละท้องถิ่นนั้นๆ เช่น ก๋านตักบาตร ถวายภัตตาหาร ฟังเทศน์ฟังธรรม ก๋านเวียนเทียนต๋ามวัดวาอารามต่างๆ จตุรงคสันนิบาตก็เป๋นสิ่งตี้ปรากฏ เป๋นข้อมูลสำคัญในก๋านบันทึกซึ่งเหตุก๋ารณ์ตี้เกิดขึ้น และมีเหตุก๋ารณ์ตี้เกิดขึ้นต่างๆ เหล่านั้น ล้วนมีเหตุ มีปัจจัยจึงเกิดผล ซึ่งพระสงฆ์เหล่านั้น ต่างพร้อมเพรียงกั๋นมา โดยบ่ต้องใจ๊โทรโข่ง บ่ต้องใจ๊หอกระจายข่าวหรือเสียงต๋ามสาย เวลาเปิ้นมาฟังธรรม เปิ้นเงียบศรัทธา เปิ้นหลับต๋าเป๋นสมาธิ แล้วสถานตี้วัดเวฬุวันน่ะ เป๋นป่าไผ่อะ เสียงก็ก้องตวย คงบ่มีใผจิอึกอักอึกอักอะ พระอรหันต์เปิ้นฮู้หรอก สำรวมกายวาจาใจ๋อะ สำรวมอินทรีย์อะ เป๋นธรรมดาของเปิ้นอยู่ละ แล้วก็ตำรามหาบุรุษอู้อะ อยู่ไหนได้ยินอะ แม้แต่พระพุทธองค์ ถ้าเป๋นเรื่องของอิทธิปาฏิหาริย์นะ ถ้าจะปรารถนาจะหื้อไปเถิงอินทร์เถิงพรหมอะ ก็ย่อมได้ ไปเถิงสากลโลก เปิ้นฮ้องว่าเป๋นอนันตะ บ่มีสิ้นสุดอะ ทั่วหมื่นจักรวาลน่ะ ก็พึงจะทำได้ แต่ถ้าเฮาตัดในเรื่องอิทธิปาฏิหาริย์ออกไปลอ ก็สถานตี้นั้นก็ต้องเงียบสงัด พระสงฆ์ต่างๆ มาชุมนุมแวดล้อมกั๋น และสามารถตี้จะมีหูทิพย์ตวย หูอันเป๋นทิพย์ เกิดจากอภิญญา เป๋นผู้ตี้หมดกิเลส ก็ทำหื้อเกิดเหตุก๋ารณ์เหล่านี้ไว้ ศรัทธาเฮาก็เข้าใจ๋ เออ เป๋นอย่างอี้เนาะ วันมาฆบูชา ตี้เฮาตังหลายนั้นได้มาร่วมกั๋นในก๋านทำบุญ อย่างน้อยศรัทธาญาติโยม เฮามาทำบุญตักบาตรตี้วัดนะ หื้อจิตหื้อใจ๋ของเฮา บางเตื้อเฮาไปเยียะก๋านเยียะงาน บ่ฮู้ว่าราชก๋านเปิ้นก๋ำหนดเป๋นวันหยุดตวยเนาะ ก็เปิ้นเปิดหื้อโอกาสหื้อเฮาไปทำบุญน่ะ ถ้าบ่ใจ้วันนี้เปิ้นก็บ่ปิดหื้อ เฮาก็ควรใจ๊โอกาสสละเวลาสักเล็กสักน้อย ทำบุญตักบาตร เพื่อเสริมสร้าง และส่งเสริมพระพุทธศาสนา ฮักษาประเพณีวันสำคัญ สืบทอดศาสนาของเฮา ได้มาทำบุญเกี่ยวกับก๋านหื้อตาน ฮักษาศีล แล้วก็เมตตาภาวนา สวดมนต์ทำวัตร ทำจิตใจ๋หื้อสงบ ก็บ่ใจ้มีกู้วัน วันพระวันศีล ศรัทธา เป๋นแนวปฏิบัติของชาวพุทธเฮา ตี้เฮาสามารถศึกษาเป๋นแก่นแท้ของพระพุทธศาสนา เนี่ย ถือว่าเป๋นแก่นแท้อะ โอวาทสามเนี่ย ก็คือ ละจากความชั่วทั้งปวง ทำความดีให้ถึงพร้อม แล้วก็ทำจิตใจ๋หื้อผ่องใส อันเป๋นแนวทางแห่งก๋านปฏิบัติ เหมือนกับพระพรหมคุณาภรณ์ หรือ ปอ ประยุตโต เปิ้นได้ทำหนังสือในเรื่องของแก่นแท้พระพุทธศาสนา ตี้อันใดเป๋นหัวใจ๋ของพระพุทธศาสนา ก็คือต้องระวัง อันไหนตี้จะเป๋นอกุศลก็ป้องกั๋น อันใดตี้เป๋นกุศลคือความดีก็หมั่นเจริญ แล้วก็ทำจิตใจ๋หื้อผ่องใส ปราศจากกิเลสเครื่องเศร้าหมองใจ๋ต่างๆ เหล่านี้ บางครั้งบางที ชาวพุทธเฮาก็เหมือนว่า เอ๊ะ มันก็มีหยังลงตั๋วแน่นอน แล้วก็ก๋ายเป๋นคนตี้บ่เอาหยัง เป๋นนั่นเป๋นนี่ไป กวัดแกว่งไปมา เหมือนบ่มีหลักมีชัย เมื่อเฮาบ่ได้ยึดเอาหลักมา ฉะนั้นแล้ว โอวาทสามจึงเป๋นหลัก หรือว่าแก่นแท้แห่งพระพุทธศาสนาของเฮา ยึดเอาหลัก ละชั่วทำดี ทำจิตใจ๋หื้อผ่องใส ว่า เออ ก็เป๋นหลัก เป๋นหัวใจ๋ของศาสนาของเฮา เว้นชั่วทำดี ทำจิตใจ๋หื้อผ่องใส จะหันว่าหัวใจ๋ตี้ว่าเนี่ย เป๋นหลักในเชิงก๋านปฏิบัติทั้งหมดนะ อันเนี้ยบุญจากก๋านปฏิบัติหรือก๋านภาวนาเอง คือเป๋นเรื่องของก๋านดำเนินชีวิต ว่าเฮาจะบ่ทำชั่ว ทำดี ทำจิตใจ๋หื้อผ่องใส ทีนี้ก็ เมื่อเฮาได้ศึกษาในเรื่องของอริยสัจสี่อะ ทุกข์ สมุทัย นิโรธ มรรค ก็หันว่า ข้อตี้สี่คือมรรคเนี่ยสำคัญ คือเป๋นข้อปฏิบัติ เป๋นหลักปฏิบัติ ถ้าอู้เถิงมรรคมีองค์แปด มีสัมมาทิฏฐิเป๋นต้น เนี่ย แค่ความเห็นชอบ บางทีก็ทำได้ยาก เพราะความเห็นของคนเฮานั้นต่างกั๋น แต่ละบุคคลต่างด้วยเหตุด้วยปัจจัย เช่น ในเรื่องของอาชีพ ในเรื่องของอายุ ก็ทำหื้อมรรคในข้อเนี่ย สัมมาทิฏฐิเนี่ย กำว่าความเห็นเนี่ย ก็แตกต่างกั๋นไปตวย เช่น ยกตั๋วอย่างเนาะ อันนี้ตั๋วอย่างบ่ได้เน่อ สมมุติ เปิ้นจะหื้อแต่ละบุคคลเนี่ย เปิ้นประกาศหื้อมาอะ เฟส 1 เฟส 2 เฟส 3 เนี่ย บ่าเดี่ยวนี้เฟส 2 ไปละ ไอ้เฟส 3 บางเตื้อก็ข่อยอะ มันบ่ใจ้นะ มันสองมาตรฐาน สามมาตรฐานแต๊ๆ อะ ลงทะเบียนก็ลงวันเดียวกั๋นน่ะ เอาเข้า เข้า ลากยาวออก ลากยาวออกเนี่ย ในขณะตี้เฟส 1 เฟส 2 ว่า เออ ดีแล้วเหรอ หื้อกลุ่มเปราะบางก่อน หื้อคนเฒ่าคนแก่เปิ้นก่อน เนี่ย แล้วเฮาก็เป๋นละอ่อนน่ะ เฮาก็ต้องฮ่ำต้องเฮียนน่ะ ก็ต้อง ค่าใจ๊จ่ายก็มีเหมือนกั๋นน่ะ ก้ากิ๋น ก้าอยู่ ก้าหอ ก้าใจ๊ ก้าจ่าย แบ่งเป๋นสามมาตรฐาน ยิ่งเขาได้เฮียนเรื่องของก๋านเมืองก๋านปกครองซ้ำฮ้ายหรอก โอ้ จะเอาไปตางไหนมา อย่ามา จะติดหั้นติดนี่ก็นี่ เอ๊ะ บ่สมควรจะแจกนะ เนี่ย อันนี้กำว่าทิฏฐิคือความเห็น น่ะ ต่างอายุก็ต่างความเห็นไปละ ต่างอาชีพก็ยิ่งต่างความเห็นไป คือเฮาเปราะบาง เฮาก็บ่ได้แต่เปิ้น เอ๊ะ บ่น่าจะแจกนะ เนี่ย เอางบไปตางใดบ่ฮู้ มันจะกระตุ้นแต๊บ่กระตุ้นแต๊บ่ฮู้ เศรษฐกิจนั่นเนี่ย ว่าบางคนก็ไปลงนั่นลงนี่เนี่ย บางทีก็ลงตี้มีประโยชน์ก็มี บ่มีประโยชน์ก็มี เป๋นจาอี้ แต่กำว่าสัมมาทิฏฐิ พระพุทธองค์จึงตรัสเป๋นข้อแรก หื้อความสำคัญขนาดว่าเป๋นหนตางแห่งก๋านดับทุกข์ ข้อปฏิบัติแปดข้อเนี่ย สิ่งตี้พึงต้องมีข้อแรกคือสัมมาทิฏฐิ คือเห็นชอบ เห็นถูก อันนี้เฮาปิ๊กมาตางธรรมต่อ อันนั้นความเห็นในเรื่องภายนอก เปิ้นฮ้องว่าโลกิยะ จ้างมัน ถ้ามาในความเห็นเรื่องโลกุตตระ ก็พึงพยายามฮักษาจิตฮักษาใจ๋ของเฮาอะ ด้วยก๋านทำหื้อตาน ศีล ภาวนา เฮาบางคนก็มุ่งกับหื้อตานอย่างเดียวก็บ่ถูก ศีลก็บ่ได้ปฏิบัติ ธรรมะก็ฮู้อยู่ ฮู้หมดแต่อดบ่ได้ก็มี นี่ก็ถือว่าบ่ได้ปฏิบัติอย่างจริงจัง แล้วเฮาก็ใค่ได้ทำดีได้ดีมีตี้ไหน ทำชั่วได้ดีมีถมไป ก็เพราะเหตุเนี่ยก็มันดีขึ้นดีล่อง เดี๋ยวก็ชั่วเจ็ดทีดีเจ็ดหนเอี้ย จะหื้อมันราบรื่น มันเหมือนกระดานมันเป๋นไปบ่ได้ ก็มันก็เปรียบเหมือนทะเลอะ ท่อมท่ำท่อมท่ำ ซัด กระทบกับฝั่งพ่อง กระทบกับหินพ่อง เรือพ่อง หยังพ่อง ธรรมดา ศรัทธาญาติโยม ทีนี้ฮักก๋านสำรวมก๋ายวาจาใจ๋ อินทรีย์เป๋นหกของเฮา มีความเห็นชอบถูกต้องต๋ามคันลองของธรรม เจื้อว่าทำสิ่งใดไว้ย่อมได้รับผลของสิ่งนั้นๆ นะ ทำดีย่อมได้ดี ทำชั่วย่อมได้ชั่ว เจื้อในวิบากว่าทุกอย่างตี้เฮาทำมันจะส่งผล เจื้อในก๋านตรัสรู้ธรรมของพระพุทธเจ้า อันเนี้ยคือว่าเจื้อว่าสัตว์ตังหลายมีกรรมเป๋นของตั๋วเก่า ย่อมได้รับผลของกรรมนั้นๆ ไป นี่คือเป๋นสัมมาทิฏฐิ สัมมาทิฏฐิ มองเห็นภัยในวัฏสงสาร หื้อตั้งอยู่ในความบ่ประมาท ในก๋านดำรงชีวิต ดำเนินชีวิตเฮาในแต่ละวัน ทำอาชีพหน้าตี้ ใผจะเป๋นอาชีพหยังก็ต๋าม ทำหื้อมันดีตี้สุดอะ ถึงแม้ว่ามันจะออกมาอย่างใดอย่างน้อย เฮาก็ได้ทำมันไป ทำทีละเล็กละน้อย อุปสรรคมันก็เกิดขึ้นระหว่างทางพ่อง จะราบเรียบเปียงเหมือนกระดานนะ คงเป๋นไปบ่ได้ ชาวพุทธเฮาก็จ๋ำแม่นว่ามรรคมีองค์แปด สรุปคือศีล สมาธิ ปัญญา ศีลก็แปลว่าเว้นชั่ว สมาธิทำความดีหื้อถึงพร้อม ปัญญาก็เกิดจากก๋านชำระจิตใจ๋ของเฮาหื้อบริสุทธิ์ เรียกว่าก๋านพัฒนา โอ้ หมดเวลาแล้ว ศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอาเฮา อาตมาภาพขอพักเบรกรายก๋านไว้เพียงเต้าอี้ก่อนเน่อ ก็ขอเจริญปอนกับทุกท่านทุกคนตวยตี้ติดต๋ามฮับฟัง ก็ขอเจริญปอน พักเบรกรายก๋านอีก 30 นาที กลับมาฟังกั๋นต่อเวลา 19 นาฬิกา 30 นาที กุยกล้วยดอกไม้ เข้าตอกไหว้สา เตวบุตรเตวธิดา เสด็จลงมาน้อมสาธุการ วัดดอนจันทน์ เวียงป่าเป้า หมู่เฮาสาสา ปฏิบัติมา แต่องค์สมเด็จภ ควัน เห็นแจ้งจตุสัจเสร็จบัน ลุทางที่อัน ระงับและดับทุกข์ภัย โดยเสด็จพระผู้ตรัสไตร ปัญญาผ่องใส สะอาดและปราศมัวหมอง เหินห่างทางข้าศึกปอง บ่มีลำพอง ด้วยกายและวาจาใจ เป็นเนื้อนาบุญอันไพศาลแด่โลกไกล และเกิดพิบูลย์พูนผล สมญาเอารสทศพล มีคุณอานนท์ อเนกจะนับเหนือตรา ข้าขอนบหมู่พระสรา พกทรงคุณา นุคุณประดุจจรำพัน ด้วยเดชบุญข้าอภิวัน พระไตรรัตน์อัน อุดมดิเรกนิรัตน์ใส จงช่วยขจัดโพยภัย อันตรายใดๆ จงดับและกลับเสื่อมสูญ ปางเมื่อพระองค์ปรมาพุทธวิสุทธศาสดา ตรัสรู้อนุตตรสมาธิ ณ โพธิบัลลังก์ ขุนมารสหัสสพาหุภา หุวิชาวิชิตคลัง ขีคีริเม ชอบสาธร ดุจดวงประทีปชัชวาล แห่งองค์พระศาสดาจารย์ ส่องสัตว์สันดาน สว่างกระจ่างใจมน ธรรมใดนับโดยมรรคผล เป็นแปดพึงยนต์ และเก้ากับทั้งนฤพาน สมญาโลกอุดรพิสดาร อันลึกโอฬาร พิสุทธิ์พิเศษสุขใส อีกธรรมต้นทางคันไล นามขนานขานไข ปฏิบัติปริยัติเป็นสอง คือทางดำเนินดุจจะคลอง ให้ล่วงลุปอง ยังโลกอุดรโดยตรง ข้าขอโอนอ่อนอุตตมง นบธรรมจำนง ด้วยจิตและกายวาจา ข้าหม่อนน้อยนมัสการ พระสิงห์สอง และพระสิงห์สาม องค์โบราณงดงาม ในล้านนา ล้ำก้าควรเมือง อันเลื่องลือในความศักดิ์สิทธิ์ พรเนรมิตได้สมดังใจ ศูนย์รวมศรัทธา สาธุชนยิ่งใหญ่ ในเวียงกาหลง เวียงป่าเป้า เชียงราย อามิสบูชา น้อมถวาย เครื่องสูงทั้งปวง บูชาบวงสรวง พระสิงห์ แห่งวัดดอนจันทน์เรืองราย ธูปเทียนดอกไม้ ข้าวมิ่นส้มป่อย น้ำสุคันธา ทรงองค์เป็นมิ่ง ดุริยาดนตรี กวีทุกสิ่ง ฟ้อนรำอ่อนหวาน ถวายบุญทาน ประเสริฐยิ่งแล้วได้สาธุการ กราบไหว้บนบานพระพุทธคุณ บุญพระสิงห์เจ้าก้ำจุน เกื้อกูลสุขล้ำดวงฤทัย มิ่งมงคลชัย เงินทองไหลมา ผลบุญฮักษา โจคลาภนองเนือง ปวงข้าเจ้าทั้งผอง สืบสานครรลองงานประเพณี สงกรานต์ปีใหม่เป๋นมิ่งสลี ไหว้พระสิงห์มีแต่โชคชัย ณ วัดดอนจันทน์นี้ บารมียิ่งใหญ่ 10 นิ้วข้าขอไหว้สา จักริศนา แต้มแต่งหื้อได้ฮู้หัน ปันแห่งประวัติโบราณ บ้านเมืองนามก่อนว่าบ้านป่าจันทน์ สมัยก่อนนั้นเป๋นป่าไม้เสื่อเหลือง บ่าเดี่ยวก๋านกุงฮุ่งเฮือง วัดวานองเนืองศีลธรรมล้ำเลิศ มีสารูปเจ้าปิมปา พระสิงห์ล้านนาองค์ผาเสริฐ มาขอพรชัยบังเกิด สำริดสำเร็จสมผาถนา ศูนย์รวมจิตใจ๋ปี้น้อง สะเตินแซ่ซ้อง ไหว้สามาชมดอกเอื้อง หินผาอลังการตา ทุกสิ่ง ถิ่นมาจอกวอ ต๋ำนานเล่าหื้อลูกหลาน เป๋นมิ่งม่อนมโนรา งามยิ่งใค่จวนแขกแก้ว มาเมืองโบราณสถาน ผาสามเต้าแต่เก๊าปู่ย่า ต๋าเหลืองมีหนองสามขา หนองเนืองบ้านเมืองมีสุขใสสว่าง เก็บน้ำไว้พักผ่อนหย่อนใจ๋ เจิญไปแอ่วใน ป่ากว้างมีธรรมชาติ สว่างดอกไม้พันไม้ นานาเป๋นตี้ท่องเที่ยว เวียงกาหลงดำรงพระศาสนา ทะนุบำรุงวัดวาศรัทธาจาวบ้านป่าจัน ชุมชนมีคุณธรรม น้อมนำกำสอนตั้งมั่น เศรษฐกิจพอเพียงนั้นสืบสานและพัฒนา งามประเพณีล้านนาสืบสานกั๋นมา งามต๋า น้ำห้วยไหลรินทารา จื้นจมอุรา ล้ำเลิศ ขอเจิญมิตรแก้วสหายคำ ฮับศีลป้อนธรรม ประเสริฐนา เอกสร้าง พระเจ้าตันใจ๋ มหาจักรพรรดิ สวัสดิมงคล สารูปปิมปา เป๋นมิ่ง พระสิงห์สอง พระสิงห์สามแล พุทธสถานผาสามเส้า งามสว่าง อวดอ้างต๋ำนาน กำพร้าบัวตองแลเอ่ย วัดดอนจันทน์เวียงกาหลงดำรงเมินมา สืบทอดพระศาสนาในล้านนาไทย ผาสามเส้ากำพร้าบัวตองผ่องใส ต๋ำนานรุ่งเรืองไร้ ก่อนอื่นนั้นก็ต้องขอเจริญพรมายังศรัทธาญาติโยม สาธุชนทุกผู้ทุกท่าน ธรรมสวัสดีมายังป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ศรัทธาญาติโยม กู้ผู้กู้คนตี้ได้ติดต๋ามรายการธรรมะบันเทิงใจ๋ของตางสถานีวิทยุกระจายเสียง แม่ขจารโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ลิงก์สัญญาณไปยัง 98.75 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ และในเครือข่ายคลื่นสีขาวเพื่อชาวประชา สำหรับในช่วงตี้สองของรายการธรรมะบันเทิงใจ๋ อาตมาภาพก็จะได้สรุปเอาโอวาทปาติโมกข์ในคืนตี้พระพุทธเจ้าได้หื้อโอวาทแก่ภิกษุทั้ง 1,250 รูป ซึ่งเป๋นพระอรหันต์ขีณาสพ ทรงอภิญญาหก ในคืนวันเพ็ญ 15 ค่ำเดือน 3 หรือบ้านเฮาก็ประเพณีห้าเป็ง ตรงกับห้าเป็ง และปี๋นี้ตรงกับตักบาตรอุปคุตตวย หรือเป็งปุ๊ดนั่นเอง ก็ตักบาตรเป็งปุ๊ดก็ปี๋ไหนมีบ่กี่ครั้งเองศรัทธา ถ้าวันพระวันศีล 15 ค่ำตรงกับวันปุ๊ดเมื่อใด ก็จะมีประเพณีกิจกรรมก๋านตักบาตรเป็งปุ๊ดเมื่ออั้น ถ้าหากว่าศรัทธาญาติโยมต๋ามใก้ต๋ามฮิมนี่บ่ได้ไปตางใด ก็ขอเจิญตี้วัดดอนจันทน์ได้เน่อ มารอกั๋นในคืนวันตี้ 11 เวลา 11 โมง 11 โมงครึ่งต๋อนก๋างคืนนะ ต๋อนก๋างคืน เพราะว่ารอเตี้ยงก็จะเป๋นวันใหม่วันตี้ 12 ละนะ 12 กุมภาก็จะได้เริ่มตักบาตรกั๋นเวลาเที่ยงกับแหม 9 นาที เพราะว่า กระชับเวลาเพื่อตี้ศรัทธาจะได้กลับไปพักผ่อน พักผ่อนเสร็จต๋อนเจ๊าก็จะมีก๋านทำบุญตักบาตรแต่ละวัดของญาติโยมเฮาตวย ไปทำบุญตักบาตรตี้วัด ต๋อนแมลงส่วนมากก็จะมีก๋านทำวัตรสวดมนต์ เจริญเมตตาภาวนา และพิธีก๋านเวียนเทียน ก็โอวาทปาฏิโมกข์นั้นก็เป๋นหลักธรรม เป๋นหัวใจ๋ของพระพุทธศาสนาของเฮา หลักของก๋านเว้นชั่วทำดี ทำจิตใจ๋หื้อผ่องใสหรือบริสุทธิ์ จะหันได้ว่าเป๋นหลักก๋านในก๋านปฏิบัติทั้งหมดของพระพุทธศาสนา ซึ่งอยู่ในมรรค ก็คือข้อตี้สี่ของอริยมรรค ก็คือมรรคมีองค์แปดนั่นเอง จุดหมายจะใดก็คือ ก็คงจะอยู่ในข้อตี้หนึ่ง สอง สาม ของอริยสัจ ก็คือเพื่อหื้อป๊นจากความทุกข์ทั้งปวง ทุกข์ก็เกิดจากความบ่สบายก๋าย ความบ่สบายใจ๋ สภาพตี้ทนอยู่ได้ยาก โดยมากก็จะเป๋นโรคทางก๋ายและโรคทางใจ๋นั่นเอง ต่อมาก็เฮาก็ต้องฮู้สาเหตุของปัญหาต่างๆ เรียกว่าสมุทัย สาเหตุของปัญหาตี้มันเกิดขึ้น บางทีก็เกิดขึ้นเพราะโลกหรือว่าสัจธรรมนั่นเอง และส่วนนึ่งก็มาจากในเรื่องของขันธ์ห้านะ ทุกข์ประจ๋ำสังขาร ทุกข์ก๋าย ทุกข์ใจ๋ ทุกข์ตี้เกิดจากอกุศลมูล ความโลภก็ดี โกรธก็ดี หลงก็ดี ฉะนั้นแล้วเฮาต้องหาทางดับทุกข์ด้วยวิธีก๋านต่างๆ ก๋านปฏิบัติ ก๋านชำระจิตใจ๋ของเฮา หื้อเกิดสมาธิและหื้อเกิดปัญญาในวิธีก๋านดำเนินแต่ละลำดับขั้นตอนในอริยมรรคแปดนะ ซึ่งเป๋นข้อตี้สี่แห่งอริยสัจสี่ มีอยู่แปดข้อ สัมมาทิฏฐิก็คือมีความเห็นชอบ มีความเห็นชอบ มีความคิดชอบ มีความเพียรชอบ มีก๋านประพฤติปฏิบัติชอบด้วยก๋ายวาจาด้วยใจ๋ มีสมาธิ มีก๋านประกอบสัมมาอาชีพ เลี้ยงชีพชอบ เหล่าเนี้ย มีสมาธิ มีปัญญา ความฮู้อันถูกต้องต๋ามครรลองของธรรม ก็จะจัดอยู่ในเรื่องของอริยมรรคมีองค์แปดนั่นเอง เพราะฉะนั้นอริยสัจจะกว้างและครอบคลุม ก็คือครอบคลุมไปเถิงหลักของก๋านเว้นจากชั่ว ทำดี ทำจิตใจ๋หื้อบริสุทธิ์นั่นเอง หากว่าถ้าเฮาต้องก๋านจะอู้เฉพาะในของก๋านลงมือปฏิบัติเนี่ย เอาหลักธรรมไปปฏิบัติโดยบ่เพียงแต่แง่ในของก๋านทฤษฎีหรือว่าก๋านได้ฮู้ได้ศึกษามา แต่จะเกิดประโยชน์ในก๋านดำเนินชีวิตก็อยู่ตี้เฮานั้นนำหลักไปปฏิบัติ เฮาก็อู้กั๋นในแง่ของเว้นชั่วทำดี ทำบริสุทธิ์ เอาแค่เนี้ย ว่าเป๋นหัวใจ๋พุทธศาสนาอยู่ตรงนี้ ปฏิบัติเต้าอี้ก็ครบแล้วเนาะ เพราะเป๋นของตี้ลงมือทำปฏิบัติได้ทันที แต่ในหลักของปฏิบัติจริงๆ เฮาก็ต้องหมั่นศึกษาไปพร้อมๆ เดียวกั๋น หื้อเกิดก๋านพัฒนาหรือว่าภาวนานั่นเอง ถ้าอู้เถิงอริยสัจก็จะกว้างขวาง บางทีก็อาจจะเข้าใจ๋ยากมาก บางคนก็บ่ค่อยเข้าใจ๋สำหรับชาวพุทธทั่วไป แต่คนตี้มาวัดมาวาก็เข้าใจ๋กั๋นดี แต่สรุปสั้นๆ ก็คือหื้อมีศีล หื้อมีสมาธิ ความมั่น ตั้งมั่น มั่นอกมั่นใจ๋ในก๋านทำกุศลหื้อเถิงพร้อม คือคุณงามความดีอันเกิดไปประกอบด้วยความเพียรพยายามอันชอบแล้วโดยธรรม และก็ปัญญา ความรอบรู้ในสิ่งที่ควรรู้ สิ่งที่ควรศึกษา ข้อหลักปฏิบัติ และตลอดเถิงในเรื่องของก๋านพัฒนาตน พัฒนาจิตใจ๋ พัฒนาปัญญาไปควบคู่ไปพร้อมๆ กั๋น ก็เป๋นหัวใจ๋สำคัญ เป๋นหลักหัวใจ๋ของพระพุทธศาสนาของเฮา ทั้งนั้นทั้งนี้ ต๋อนนี้ก็เวลา 19 นาฬิกา 37 นาที ได้ลิงก์สัญญาณไปยังสถานีแต่ละสถานี และตางไลฟ์สดตางเฟซบุ๊ก ตี้เฟซส่วนตั๋วอาตมาภาพ ฐิตะ อุทศิริ และในเพจของรายการธรรมะบันเทิงใจ๋ ในต๋อนนี้ก็มีญาติโยม ป้ออุ๊ย แม่อุ๊ย ลุงป้า น้าอา ฮับฟังจากหลายตี้หลายหนหลายแห่งหลายตางตวยกั๋น ก็มีหลายท่านตวยกั๋นได้แสดงความคิดความเห็น อนุโมทนาทุกไลก์ทุกแชร์ ทุกก๋านแสดงความเห็น และทุกก๋านติดต๋ามรายการมาโดยตลอด โอ้ มีหลายท่านหลายคนเนาะ ได้ติดต๋ามฮับฟังมานี่ บ่ว่าจะฟังจากเวียงป่าเป้าก็ดี ฟังจากตางดอยหล่อ หรือฟังจากตางเวียงป่าเป้า วังเหนือ แม่สวย หลายตี้หลายตาง หลายตี้หลายตาง ก็ตี้ติดต๋าม ณ ขณะนี้ก็มีคอมเมนต์เข้ามาเนาะ จากโยมแม่โรงเจ ศรีพลอย ส สันป่าตอง เจียงใหม่ อนุโมทนาตวยเน่อ โยมปิยรัตน์ โพธิ์ทอง โยมแม่เดือนเพ็ญ ทิมวาง โยมแม่ก็ติดต๋ามฮับฟังอยู่จากตางดอยหล่อ ตี้วัดบ้านปากตางเจริญนะ และแม่จั๋นจากป่างิ้ว ก็ติดต๋ามฮับฟัง แม่ยุพิน หอมมาลา โยมแม่เรนู ชัยวงศ์ โอ้ จ๋ำเปิ้นได้ละ จ๋ำได้ละ วันนั้นโยมแม่เข้ามาตั๊ก ไปงานวันนั้น แล้วก็โยมวาสนา กันทวีตวย และทุกไลก์ ทุกแชร์ ทุกก๋านติดต๋าม กู้ผู้กู้คน โอ้ ติดต๋าม กดไลก์ กดแชร์ ก็มีนักมีหลายเนาะ ตี้ติดต๋ามฮับฟังอยู่ ณ ขณะนี้ ตลอดเถิงโยมแม่จิรพันธ์ตวย โยมแม่ลาวัลย์ แม่จั๋นเนาะ กับทุกผู้ทุกคน ตี้ได้หื้อก๋ำลังจิตก๋ำลังใจ๋ในก๋านจัดรายก๋านธรรมะบันเทิงใจ๋ในช่วงต๋อนเย็นทุกๆ วันจันทร์และวันอังคาร เวลา 18 นาฬิกา 10 นาที จ๋นเถิงเวลา 2 ทุ่ม ต๋อนนี้ก็จะได้เปิดสายสนทนากับศรัทธาญาติโยม ฮับสายหน้าไมค์เนาะ เบอร์โทรศัพท์เตื้อศรัทธาก็จดบ่ตันนะ เบอร์โทรศัพท์ยังหายนะ เตรียมสมุดปากกาไว้เน่อ เดี๋ยวอาตมาภาพจะได้บอกเบอร์โทรไว้นะ บางเตื้อก็มีเอฟซีใหม่เข้ามา หรือว่าศรัทธาตี้ติดต๋ามจากหลายตี้หลายตาง ตี้บางครั้งก็จากตางตี้สัญญาณบ่เถิงก็ดีเนาะ หรือว่าอยู่แห่งหนตำบลใด ภาคใดก็ติดต๋ามฮับฟังได้นะ มาละ สายแรก แม่ไล สายประจ๋ำ เจริญปอน แม่ไลเป๋นก๋ำลังใจ๋เน่อ แม่ไลบ่มีอันไลน์เปิ้นเน่อ แม่ไลก๋ำลังใจ๋ อนุโมทนาแม่ไล เนี่ย แน่นอนดีเนาะ เฮามีไลน์เนาะ หน้าไมค์เปิ้น เฮาโทรเอา โทรเอาหน้าไมค์แน่นอนเนาะ เนี่ยกะ เปิ้นนั้นมีคนไลน์ไปกะ เปิ้นก็หันหมดเนาะ หันหน้าต๋าหมดกะ วันนี้นี่สัญญาณชัดเจนเนาะแม่เนาะ ชัดเจนดีแม่ แล้วก็ได้ฟังอะ พวกผมได้เทศน์เนาะ แล้วเณรลูกเทศน์เนาะ วันพูกจะหื้อเนี่ยสามเณรเตสน์ อาจจะเตสน์ตวยน้อยๆ เนาะ วันพูกจะนำเขา ม่วนอยู่ พวกเณรก็ฝึกเอาเนาะ ฝึกเอาแม่ ฮักเณร ม่วนอยู่ ก็ม่วนอยู่ เอกอะ อนุโมทนาเน่อ แม่ไล ก็ไหว้สาเน่อ พระอาจารย์เจ้าเน่อ สาธุ สาธุ เจริญปอน เน่อ จ้ะ แม่ไลสันทราย สายประจ๋ำ 0963458026 นะ 0963458026 เจริญปอน นมัสการเจ้าต้านอาจ๋ารย์ จากตางใดโยมแม่ แม่เสงี่ยม ชัยนาม อยู่บ้านโป่งเทวี อำเภอเวียงป่าเป้า จังหวัดเจียงฮายเจ้า โทรหาต้านอาจ๋ารย์บ่อยอะ แล้วลืมไปเนาะ โยมแม่ติดต๋ามตลอด โยมแม่เสงี่ยมนี่นะ ฟังธรรมะเข้าใจ๋ดีก่อแม่ เจ้า เข้าใจ๋ดี เจ้า เข้าใจ๋ เนาะ สัญญาณชัดเจนเนาะ โยมแม่เสงี่ยมเนาะ เจ้า สัญญาณก็ดีเจ้า ขอโต้ษเจ้า ช่วงนี้อาจเป๋นอย่างใดพ่อง อาการเป๋นอย่างใดพ่อง โอ้ เจ้า ต๋ามอัตภาพเรื่อยๆ แม่ สบายๆ ช่วงนี้ยังแฟนน้อย แต่งานก็นักน้อย เจ้า เจ้า ยังสุขภาพคนเฮามันบ่เหมือนกั๋นเนาะ แม่นนะแม่ ขอหื้อต้านอาจ๋ารย์ได้อยู่ร่มเย็นเป๋นสุขนะเจ้าเน่อ มีสุขภาพตี้ดี และแข็งแรง พ้นจากทุกข์โศกโรคภัยเน่อ สาธุ เจริญปอนเน่อโยมแม่ เจ้า ธรรมะสวัสดี เจริญปอน เจ้า เจ้า โยมแม่เสงี่ยม บ้านโป่งเทวีเนาะ โอ้ ศรัทธาญาติโยมสายใดโทรเข้ามาบ่ตัน กดสายบ่ตันก็เอาแหมใหม่ กดบ่ตันเอาแหมใหม่เน่อ เป๋นหยัง เวลาต๋อนนี้ก็ 19 นาฬิกา 43 นาที เหลือหลายนาทีอยู่ ตี้เฮาจะได้สนทนาธรรมะกั๋นอยู่ ฮับสายศรัทธา เจริญปอน อาจ๋ารย์เจ้า แม่ฟังอยู่ อันนี้เสียงเป๋นเอกลักษณ์แม่อุ๊ยเฮือน บ้านสันต๋อ เจ้า วังเหนือเนาะแม่เนาะ เป๋นได้ละดอย ชัดเจน โอ้ ดีละ เจ้า ชัดเจนดี อนุโมทนา 94.50 เนาะ เจ้า อากาศบ่าเดี่ยวบ่ค่อยหนาวแล้วเนาะ อนุโมทนาแม่ บ่หนาวละ บ่หนาวละ เจ้า แต่ฮักษาสุขภาพ ช่วงนี้ใก้ฤดูหมอกควันหมดนะ เจ้า เป๋นหมอกควันขนาดนั้น บอกหมู่กรุงเทพฯ เขามาสูดอากาศตางบ้านเฮาอะ อากาศหน้าหนาว หน้าฮ้อนมาโฮมตวยกั๋นกะ ต้องไปเจียอย่างมาโฮมตวยกั๋นก่อนนะ อนุโมทนาเน่อ เจ้า ให้ก๋ำลังใจ๋เน่อ เจริญปอน เจ้า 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 ธรรมะสวัสดี น่ะ สโลแกนไฟมาป่าเป๋ง มดส้มเต้ง ผักหวานโป่งน่ะ จะเป๋นมะเร็งปอดกั๋นก็ย้อนอย่างเงี้ย ช่วงนี้ก็เริ่มฮ้อนมาแล้วนะ ตางเวียงป่าเป้าก็เริ่มละ รู้สึกอากาศก็เริ่มฮ้อนมา ใบไม้ใบตอกใบหญ้าก็เริ่มแห้งมาละ ต้นหูกระโจงตี้วัดนี่ก็หลัวะใบหมดละ เก๊าลีลาวดีก็เหลือกระดอก ดอกเป๋นปุ๊กนั่นน่ะ เหลือกระดอกเป๋นปุ๊กว่ะ อ้าว ต่อไป สายตังใด เจริญปอน เจ้า จากตังใด เจริญปอนเน่อ จำต้อง ปองเปา แม่อุ๊ย แม่อุ๊ยอ่อน แม่อุ๊ยนาอ่อน ปองเปาเจ้า โอ้ แม่อุ๊ยเนาะ แม่อุ๊ยอายุเต้าใด อายุ 85 แล้วเจ้า โอ้ อนุโมทนาสาธุแม่ อายุมั่นยืนยาว กดไม่ได้ก็บ่ตันกั๋นนะ วันนี้ขอเจาะเจ้า เออ เนาะ บอกหมอกเนาะ ก็เลยวันนี้ก็เลยเปิดสายเจ้าน้อยนะ แม่อุ๊ย เจ้า จากปองเปา อำเภอจอมตองจ้ะ แม่อุ๊ยจ้ะ เจ้า ปองเปาเจ้า ปองเปา หมู่ 18 โอ้ ฟังจากสัญญาณวัดห้วยตองสักก่ะ เจ้า โอ้ เข้าใจ๋ดีเนาะ เข้าใจ๋ดีเจ้า อากาศเป๋นจาใดพ่อง ฟังกู้ต๋นกู้องค์แล้วเปิ้นก็เทศน์เหมือนกั๋นกู้คนน่ะ กู้องค์น่ะ นั่นน่ะ ฟังอันนั้นก็เข้าใจ๋ดี น่ะ กะตี้ฟังแล้วก็ฟังซ้ำแหมเข้าใจ๋ดียิ่งขึ้นไป น่ะ เปิ้นฝนไปเนาะ นั่นละ นอกหนุ่มๆ ไปแล้วก็บ่ได้เฮียน บ่ได้อันนี้ เมาซ้อว่าซ้อกิ๋น เลี้ยงลูกเลี้ยงเต้า ธรรมดาเนาะ เติบมาเถิงวัยเฮาแล้ว เฮาก็ อันใดตี้ว่างได้ก็ว่าง อันใดตี้สามารถจะศึกษา น่ะ นั่นละแม่ ถูกต้องละ อันนี้นะ พระพุทธเจ้าเนี่ยนะ เป๋นตี้เปิ้ง ขอเป๋นเปิ้งเงาแข้งเงาขาเปิ้นนะ ขอเป๋นก๋ำลังใจ๋กั๋นเน่อ อนุโมทนา ฮักษาสุขภาพกั๋นตวยเน่อ ช่วงนี้อากาศเริ่มเปลี่ยนแปลงละ เข้าสู่หน้าฮ้อนละ หมอกควันก็เริ่มมาแล้วเนาะ เอาเป๋นหวัดกั๋นเนาะ แม่ หวัดใหญ่เนี่ย หวัดใหญ่จ้ะ อ นุโมทนาเหมือนกั๋นเน่อ แม่เป๋นมาก่อนนั่นล่ะ เป๋นแล้วกะ อันนี้เอาขอหมอขอวัคซีนทุกปี๋อะ วัคซีนไข้หวัดใหญ่นะ แต่ก็ยังเหม่ออยู่ แต่มันบ่เป๋นนักก็ยังดีอะ มันบ่เป๋น A เป๋น B ได้เปิ้น มันเหลียโควิดกั๋นนะ ไข้หวัดใหญ่ เนาะ แต่ก่อนนี่ก็ยังไข้มาลาเรียเนี่ยเนาะ สมัยก่อนเนาะ ปวดข้อ มันปวดแต่กูว่าข้อ กินแล้วก็ปวดหลังบัดนี้โควิดอะ ฮักษาสุขภาพเอาแม่ นะกะ เจ้า เอา อนุโมทนาเน่อ สาธุ สาธุ ขอให้สุขภาพแข็งแรง เจริญปอน เจ้า โอ้ จากขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ นี่นะ ก็อยู่ตี้ไหนฟังกั๋นได้เนาะ ศรัทธาอยู่ตังใดกั๋น ฟังผ่านตังใดก็คอมเมนต์มาก็ได้เน่อ ติดต๋ามผ่านตางเฟซบุ๊กนะ ไลฟ์สดตางเฟซบุ๊ก มาอู้มาจ๋ากั๋นก็ได้เน่อ คอมเมนต์มา คอมเมนต์ก็ได้ โยมแม่เกษินีนี่เปิ้นก็ฟังตลอด เปิ้นก็คอมเมนต์มาตลอดหรอก นะ คอมเมนต์มาเนาะ อ้าว สัญญาณเป๋นใดอย่างใด บางพ่องเปิ้นก็ติดต๋ามฮับฟัง โอ้ โยมแม่สายฝน จันทร์คุณะตวย โยมแม่ยุพิน ฟังอยู่ตางเจียงใหม่ นะ โยมแม่สายฝนนี่ ไหนหาแม่ ยังหนองล่องก็หาเนาะ ใก้ๆ กับวัดสามเณรลักษณ์อะ โยมแม่สายฝน ก็ติดต๋ามฮับฟังกั๋นเป๋นประจ๋ำ โยมแม่สุภาพร โยมแม่เรนู ไปกิ๋นไปตานเนาะ ไปปะกั๋นเนาะ โยมแม่เนาะ เนี่ย เวลามีก๋านมีงานก็ปะกั๋นเหียนะ กลุ่มคลื่นสีขาวเฮา ถ้าวันธรรมดาทั่วไปเฮาก็ติดต๋ามฟังกั๋นผ่านตางเฟซบุ๊ก หรือว่าจัดรายก๋านตางรายก๋านต่างๆ อู้จ๋าสนทนากั๋น เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู แม่สุแก้ว ศิลปพร ศรีเตี้ย บ้านโฮ่งละปูนเน่อ โอ้ บ้านโฮ่งละปูน เจ้า ทุกวันจันทร์อังคาร เจ้า โอ้ ดีละ อากาศก็ดีมาแล้วเน่อ บ่หนาวแล้วนะ บ่หนาวละ ยังแฟนละ หมั่นกวาด ยังแฟนนะเจ้า หมั่นกวาดขี้ยา อากาศแหมหน้านี่นะ เจ้า พูดถึงว่าเดือนห้าหน้าแล้ง โอ้ย ลมแรง พัดช่อมะม่วงเนี่ย เปิ้นว่านะแก แม่นเนาะ แถมผ่านมันลมมานี่เนาะ ผ่านมันลมหลวงเนาะ เจ้า ลมส่งท้ายนะ เจ้า โอ้ พวก นั่น ลำไยก่ำลังออกกั๋นเน่อ โอ้ ดีละ ดีละ นะ พอได้ เจ้า พอได้กำไรกั๋นนักๆ เป๋นป้อเลี้ยงแม่เลี้ยงกั๋นกู้คนเน่อ ตางเจียงใหม่ละปูนเปิ้นปลูกกั๋นนัก ถ้ามันเป๋นได้ราคาดีก็ดูแต๊กิ๋น ดูแต๊ตานกั๋น นั่น เจ้า นั่นเนาะ ความหวังเนาะ เกษตรกรเฮาตะ เอาไว้กิ๋นไว้ตานเนี่ยเจ้า เจ้า อนุโมทนา สาธุ สาธุ 98.75 วัดห้วยตองสักนะ เจ้า ท่านพระครูเจ้า เจริญปอน อนุโมทนาตี้ติดต๋ามฮับฟังเน่อ เจ้า สาธุ สาธุ สาธุเน่อเจ้าเน่อ เจ้า ตางศรัทธา ตางสถานีคลื่นสีขาว อันบางพ่องนะ ศรัทธา อาตมาภาพไปหลายตี้หลายตางนะ บางคนก็ยังบ่ฮู้จักวัดดอนจั่นอยู่ไหน โอ้ ก้านศรัทธาตางจอมตอง เจียงใหม่ จัดไก๋เนาะ บ้านโฮ่งละปูน หมู่เนี่ย เปิ้นฮู้จักนะ บางพ่องอยู่ใก้นี่บ่ฮู้จัก อันใดวัดดอนจั่น ก็ป่าจั่นเหมือนกั๋นเนาะ นะ ก็ปอฮู้จักเนาะ ฮู้จักวัด ฮู้จักอาตมาภาพ ฮู้จักรายก๋าน บางเตื้ออาตมาภาพไปตี้ไหนนะ เปิ้นเน้น เฮาก็เน้นตวยเปิ้นอะ ยกเว้นเขาจะตัดอันนั้นกะ เขาจะลดยอดอันเนาะ ปลดกั๋นตั้งกั๋น อันนี้บ่ได้เนาะ เฮาตึงบ่ยอม ไปหมู่เฟส 2 เฟส 1 เฟส 2 เขาได้ละ เฮารอเฟส 3 จะได้บ่ได้บ่ฮู้เนี่ย ได้ยินว่าจะได้อยู่อี้นะ เอ้า สายต่อไปจากตางใด เจริญปอน เอ้า โยมป้อสมควรไปอยู่ตางใด ก่ำลังหาได้ยิน โอ้ ท่านพระครูบอกประกาศว่าอันโตวัดตรงมาตรงนี้นะนี่ โอ้ ประกาศแล้วลูก อี่ป้อบ่ไปนะก้า เปิ้นปอซอกั๋นนะเจ้าอะ นะ จะไปโชว์ตัว เขาใค่หันหน้าป้อสมควรว่ะ เอา ระวังเปิ้นเมื่อยเน่อ เออ ฟังซอก่ำลังจั่งซอเมื่อยเน่อ โอ้ ไม่เมื่อยนะ ม่วนจังอะ อันแหมหมอ เปิ้นปอซอกั๋นวันนี้ไปแล้วน่ะ เออ เปิ้นมีเถิงวันตี้ 12 ปู๊น เออ โอ้ ประกาศหลายรอบแล้วลอ โยมป้อบ่ตานฟังก้า ตะกี้มันดับไปกำเนาะตะกี้ เออ ตะกี้สัญญาณมันปุด ก่ำลังผ่ออยู่ ก็ตั้งบ่ดีใจ๋อะ ตะกี้นะ คง ก็กั้นใจ๋บ่ดีเนาะ นึกว่าสถานีดับอยู่อะ ตะกี้นะ บ่ดับ บ่ดับ บ้านเฮานี่สัญญาณมันจั่งขี้ปุดแหละ ดีละ ดีละ อี้ก่อนเน่อ สาธุ สาธุ เจริญปอน วัดศรีบุญยงค์ หรือตงม่าน เปิ้นมีปอยหลวง เปิ้นเริ่มวันนี้ไปแล้วลอ มีมวย มีดนตรี วันนี้เปิ้นมีซอ วันพูกแหมวันนะ วันพูกแล้วก็วันตี้ 12 12 นี่เปิ้นจะยกเจ้าฟ้าตวย ยกเจ้าฟ้าตวย แล้วก็หัววัดต่างอำเภอเข้าอีกอะ พรุ่งนี้หัววัดในอำเภอเข้าวันพูก แล้วก็ต๋อนก๋างคืนก็มีสวดเจริญพุทธมนต์ สวดมนต์ตั๋น ก็จะได้ไปเตสน์ธรรมเนาะ เตสน์ธรรมเมื่อคืนสมโภชในช่วงก๋างคืนนะ ก็ไปฮ่วมกั๋นได้เน่อ ศรัทธาญาติโยม ตรวจบอกบุญตวย ศรัทธาบ้านใก้เรือนเคียง อำเภอเวียงป่าเป้าเฮาไปฮ่วมกั๋น ไปแอ่วงาน งานปอยหลวง สมโภช วัดศรีบุญยงค์ ตงม่าน ตั้งแต่วันตี้ 10 11 12 ไป มีซอ มีมหรสพต่างๆ เนาะ มีมวยอีกว่ะ ใผหุมตางใดก็ไปตางนั้น เต้าวันนี้ไปแอ่วนะ โอ้ ผามจั่งซอ ศรัทธาเต็มอะ เต็นท์เป๋นห้าหกหลังอะ ระวังเต๊อะ บ่จองไว้ก่อนไปเจ๊าๆ นะ ลุกกำนี่ตี้นั่งมีเน่อ เขาจะจองเต็มนะ ไปกั๋นเจ๊าๆ ก็วันนี้ได้อู้ได้จ๋า สนทนากับศรัทธา เอ้า ฮับสายก่อน บ่านั้นลืมอะ เจริญปอนเน่อ จากตางใด เวียงหนองล่องเจ้า เวียงหนองล่อง โยมแม่หยังก้านี่ น้อม อ๋อ แม่น้อมต้าจ๊างเนาะ แม่น้อมนี่ต้าจ๊าง เจ้า ฟังตางปู๊นนี่ชัดเจนก่อ โยมแม่วันนี้ เจ้า ชัดเจนดีเจ้า เวียงหนองล่องนี่หยังก่อ 98.75 เนาะ วัดห้วยตองสักเนาะ เจ้า อ๋อ สาธุ สาธุเด้อ ดีเจ้า ชัดเจนดีเจ้า ชัดเจนเนาะ โอ้ ดีละ เจ้า แม่ อนุโมทนาหื้อกำลังใจ๋ในก๋านติดต๋ามรับฟังรายก๋านธรรมะบันเทิงใจ๋ เจ้า ก็จะหยิบยกเอาธรรมมาเตสน์เตสนาบรรยายอย่างตวย เตสน์ธรรมเมืองตวยเนี่ยเนาะ แม่เนาะ น่ะ เจ้า ครูบาอาจ๋ารย์รูปอื่นๆ เปิ้นก็มีแหมแนวเปิ้น แนวใผแนวมัน ต๋ามความถนัด ก็ได้ฟังแบบหลากหลาย หยังก่อโยมแม่ ได้ฟังซอนะปูนไหน ฟังซอตังเพศอ่ะ ก็จ้างซอตังเจียงใหม่ปู้นนะ จ้างซอได้ลอปู้นนะ จันตี้บ่ะ นะกะ อนุโมทนาโยมแม่เน่อ สาธุ สาธุ เจริญปอน ส่วนมากปอยหลวงตังเพศนี่ ในวันนี่คนจะนัก วัดอะ ในวันนะ วันจะอยู่วัดกั๋น มาผ่อฟ้าฟังซอฟังหยัง ในคืนก็มีมหรสพนะ ส่วนมากจะเป๋นก๋านละเล่น แต่วันคืนวันตี้ 12 นี่เปิ้นก็จะมีก๋าน มีงานยกเจ้าฟ้า ยกเจ้าฟ้าวิหาร ของหัววัดเข้า สวดสืบจะต๋าตวยวันตี้ 12 นี่ คณะศรัทธาวัดศรีบุญโยงตรงมา ใผมีโรงทงโรงทานหยังไปร่วมก็ไปร่วมกั๋นเนาะ ศรัทธา วัดประชาสัมพันธ์ ญาติโยมเฮา ได้รับทราบ ตังเวียงป่าเป้าเด้ ส่วนมากจะฟังกั๋นตังเฟซบุ๊กไปนักนะ ถ้าจะมีเฟซอาตมาภาพแล้วเหรอ มีเฟซตุ๊เจ้าละ ฟังกั๋นตังเฟซบุ๊กเฮ้ย ตังไก๋ส่วนมากจะฟังตังวิทยุบ่ อ่านคอมเมนต์มานี่ก็หลายคนหลายท่านนะ ตังเวียงป่าเป้าเฮาสัญญาณเป๋นจาใดกั๋นเนาะ อู้จ๋าสนทนากั๋นได้เน่อ ต๋อนนี้ก็เวลา 19 นาฬิกา 56 นาที กดประชาสัมพันธ์กิจกรรมส่งเสริมสัปดาห์พระพุทธศาสนา วันมาฆบูชาประจำปี๋ 2568 ปี๋นี้วันตรงกับวันตี้ 12 กุมภาพันธ์ 2568 ตรงกับประเพณีเป็งปุ๊ดโตย คืนเป็งปุ๊ด วันขึ้น 15 ค่ำ ตรงกับวันปุ๊ด ก็ตักบาตรอุปคุต แล้วแต่แต่ละพื้นที่นะ แต่ละวัดเปิ้นจัดกิจกรรมกั๋น ว่าบางวัดก็จัดกิจกรรม บางวัดก็จะมี แต่ว่าจะมีก๋านทำบุญตักบาตรตี้วัดในช่วงต๋อนเจ๊า ก็คือของวันมาฆบูชา แต่ถ้าว่าญาติโยมบ้านใก้เรือนเคียง จะมาร่วมทำบุญตักบาตรอุปคุตเวลาเตี้ยงคืนก็ขอเจิญเน่อ มาเถิงก่อนสักเวลา 11 โมงเกิ่งเมื่อคืนนี้ก็ได้ มาพร้อมกั๋น มาอู้จ๋าสนทนา อู้จ๋ากั๋นไปเนาะ พอเถิงเวลาแล้วพระสงฆ์สามเณรก็จะฮ่วมกั๋นตี้หน้าลานพระธาตุ สวดมนต์อะหยังสัก เบิดสักกำ ปู๋จาอุปคุต แล้วก็ใส่บาตรเปิ้นก่อน มาเถิงก็ใส่บาตรอุปคุต ตักบาตรเปิ้นเหียก่อน แล้วก็ก้อยตั้งแถวตั้งหยังกั๋นนะ แล้วก็พระสงฆ์สามเณรก็จะรับบาตร แล้วก็ปั๋นปอนศรัทธา เสร็จแล้วก็ไปนอนกั๋นได้ เพราะว่าเจ๊ามาก็จะต้องทำบุญตักบาตรตี้วัดกั๋นต่อ เป๋นวันสำคัญ ในช่วงกลางคืนก็จะมีก๋านสวดมนต์ทำวัตรเจริญเมตตาภาวนา และเวียนเทียนกั๋นตี้วัด เจริญพรกับศรัทธาญาติโยม อนุโมทนาก๋านแสดงธรรมเตสนาก็ปอสมควรแก่เวลา จะได้ยุติลงไว้เพียงเต้าอี้ก่อนเน่อ ศรัทธาญาติโยม ขอบคุณป้อลุงแม่ป้า เฮาอา ละเอกละอ่อน เยาวชน นักเรียน นักศึกษา ผู้สนใจในทางธรรม ก็ขออำนวยอวยพร อ้างคุณสิ่งศักดิ์สิทธิ์ อ้างเอาคุณพระรัตนตรัย อันเป๋นตี้พึ่งสูงสุด ได้แก่พระพุทธ พระธรรม พระสงฆ์ ขออ้างอิงเอาพุทธคุณ ธรรมคุณ สังฆคุณ และบุญกิ๋นบุญตานของท่านทั้งหลายจุ่งปกปักฮักษายังศรัทธาญาติโยม หื้ออยู่ดีมีสุข มีสุขภาพพลานามัยสมบูรณ์แข็งแรง สุขก๋ายสุขใจ๋ ปราศจากทุกข์โศกโรคภัยอันตรายใดๆ อย่าได้มาก้ำก๋าย ข อทุกท่านเจริญไปด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติเหมือนกั๋นกู้คู่กู้คน ก๋านแสดงพระธรรมเตสนาปอสมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้ เจริญปอน แห่งแม่กาเผือก คณิกามหาพรหม พระสิงห์สอง พระสิงห์สาม ช่างงาม